শিশু মুহাম্মদরে হনকিয়ায় ন লই যার, এতিম দে এতল্লাই। আল্লাহর পয়গাম্বর দুনিয়াত আইবার 6 মাস আগে আল্লাহর পয়গাম্বরর আব্বাজান খাজা আব্দুল্লাহ মদিনা শরীফ খেজুরত লাগিয়ে দে, এমন ভাবে জ্বর উইট্যে দে মদিনা শরীফ এন্তেকাল অই গিয়ই। নবী আইজো দুনিয়াত ন আইয়ে, আইবার 6 মাস আগে আব্বাজান এন্তেকাল অই গিয়ই। আইয়েরে আর 6 মাস ফরে যাইয়েরে আম্মাজান এন্তেকাল অই গিয়ই। এমন একজন এতিম, কিন্তু আল্লাহ পাক পরওয়ারদিগারে আলম এই এতিম ইবার মাধ্যমে সারা পৃথিবীর সমস্ত রাজপ্রাসাদ, সিংহাসন, সমস্ত রাজা বাদশা বেগ্গুনরে সেই এতিম নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সামনে সারেন্ডার গরাইতে বাইধ্য গরি গিয়ে। সুবহানাল্লাহ। আল্লাহর পয়গাম্বররে লইয়েরে, লনর সাথে সাথে আমি হযরত হালিমা সাদিয়ায় বয়ান ফরমাদ্দে, হদ্দে আঁর বাডর মইধ্যে দুধ আই গিয়ই, গুরা ইবা অটোমেটিক বলঅলা অই গিয়ই, আঁর ফুয়া যিবা নাকি দুধর ফুয়া আব্দুল্লাহ আছিল, অটোমেটিক ইতে আর ন হাঁদের, বেগ্গিন শান্ত অই গিয়ই। আঁই দুনোজনরে দুধ টুধ হাবাইয়েরে, আঁর ওই সওয়ারি যিবা আছে, ইবা উঅর সওয়ার অইয়েরে যেত্তে যাইরগই, আঁরে ফেলাইয়েরে গেইলগই দে আঁর সঙ্গিনী হদুন, উনর উঅদ্দে যেত্তে আগুয়াইয়েরে যাইরগই, ইতারা আঁর মিক্কা চাইয়েরে হদ্দে, "হালিমা, তুই গুরা আরেগ্গুয়া লইয়্যো দে নে, নাকি আগর গুয়া?" হদ্দে, "ইবা আগর গুয়ারই।" "তুই ইবা এনগরি স্পিডে কেনে যাদ্দে?" হদ্দে, "কেনে যার তোরারে ইয়ান বুঝাইত ফাইত্তাম নয়, ইয়ান বুঝিবল্লাই চাইলে আঁর কুলত আছে দে ইবা বুঝা ফরিবো তোরাত্তু।" সুবহানাল্লাহ। ইবা বুঝা ফরিবো। হযরতে হালিমাতুস সাদিয়া রাদিয়াল্লাহু তাআলা আনহা শিশু মুহাম্মদরে লইয়েরে যেত্তে নাকি ঘরত গেল, ঘরত যনর সাথে সাথে আল্লাহর পয়গাম্বরর বাইল্যকালর বরকত ইন এন ভাবে প্রকাশ ফার, সব কিছু আঁরার দেশত হইলে ফান, খেত ধইল্লে স্বর্ণ অই যারগই। হালিমাতুস সাদিয়ায় বরকত ইন বেগ্গিন অনুভব গরের। হালিমাতুস সাদিয়ার ছঅল যেই জাগাত ছরে, জাগা ইয়ানত্তুন ছরি আইতে আইতে ফেট ভরিয়েরে দুধর বাট্টাত ফুরাই যাগই। এলাকার মানুষ অলে নিজ নিজ রাখাল অলরে হইতো, তোরা ছঅলুন হালিমা সাদিয়ার ছঅল ছরে দে জাগা ইয়ানত ছরাই ন ফারস নে? ইবার হুনে গজা বল বইল্যই, আঁরার গুনো যত যত লেট অই যারগই, ঠেলি নিক্কা ফরি যারগই, তোরা ছঅলুন হডে ছরস দে? ইবার হুন যেডে ছরাই, এডে ছরাই ন ফারস? হদ্দে এডে ছরাইতো। আচ্ছা, এডে জাগার বেশ কম নে, কিন্তু ঘরত আছে দে শিশু মুহাম্মদ, ইবারে না বৈশিষ্ট্য। ই সারা ই দুনিয়ার মাইনষে বুঝের না ও। 2 বছর হালিমাতুস সাদিয়া দুধ হাবাইয়ে। দুধ হাবানর ফরে সর্বপ্রথম আঁরার নবীর জবানদি কি বাইর? আল্লাহু আকবার কাবীরা, ওয়ালহামদুলিল্লাহি হামদান কাসীরা, ওয়া সুবহানাল্লাহি বুকরাতান ওয়া আসীলা। ইবা মুখস্থ গরা ফরিবো। আবার হাফতমত ভর্তি অই গিয়ে, 2000 যাইয়েরে। আচ্ছা, এই দোয়া মুখস্থ গরিবা, ইবা আঁরার নবীর সর্বপ্রথম কলেমা। আঁর মুখে মুখে হঅ সব, আল্লাহু আকবার কাবীরা, ওয়ালহামদুলিল্লাহি হামদান কাসীরা, ওয়া সুবহানাল্লাহি বুকরাতান ওয়া আসীলা। ইবা লেহি লইবেন, মুখস্থ গরি লইবেন, হ্যাঁ? ইবার ইয়াদ রাইবেন। যে হনো এক্কান আল্লাহর হাঁছে দোয়া গরিবার আগদি ইবা ফরিবেন। আল্লাহু আকবার কাবীরা, ওয়ালহামদুলিল্লাহি হামদান কাসীরা, ওয়া সুবহানাল্লাহি বুকরাতান ওয়া আসীলা। রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সর্বপ্রথম বাক্য অইয়ে দে ইবা। আল্লাহর পয়গাম্বররে 2 বছর যেত্তে ফুরাইয়ে আবার ওয়ারিশরে যাই দিয়া ন ফরে। মা তো নাই। তই আইয়েরে যেত্তে দিবল্লাই চার, এ টাইমর মইধ্যে মক্কার মইধ্যে এক্কান বিরাট রোগ ধরা হাইয়ে, ওয়াবা বিয়ারাম হয়, তাউন। হালিমাতুস সাদিয়া কেন গরি এই রোগ ইয়ানর বাহানা দিয়েরে, দিলে ন চার দিবল্লাই, রোগ ইয়ানর বাহানা দি লই যাইয়েরে আবার লই আইস্যে এডে। হালিমাতুস সাদিয়া মনে ন হদ্দে। আইয়নর ফরে এই 2-2.5 বছর কি অইয়ে দে। একদিন হযরতে হালিমাতুস সাদিয়া রাদিয়াল্লাহু আনহায় হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম শিশু মুহাম্মদ আঁরার নবী ছোড অবস্থার মইধ্যে দেহেদ্দে ফোয়াছা বেগ্গুন খেলা হার, আঁরার নবী খেলাধুলা ন হার। এনে দূরত্তু চাইতে চাইতে 10 ফোয়াত্তুন ইবা আলাদা। বেগ্গুনে খেলাধুলা হাইতো, আঁরার নবী দূরত্তুন চাইতে চাইতে খেলাধুলা ন হাইতো। ইবারে খেলা হাইবাল্লাই বানাইয়ে ন। ইমামে আজম আবু হানিফা রহমতুল্লাহি আলাইহি ফিনি ফিনি ঝড় ফরের। ইমাম সাবে এইল্লা এক্কান আইজত থিয়াই থাইক্কে, ঝড় ফরের দে ইবা। ফোয়া উগ্গা বলে ঝড়র মইধ্যে দুঁরের। ইবা ফোয়া নয়, ফেরেস্তা ইয়া। তে ইমাম সাবে হদ্দে, "এই ফোয়া, ঝড়ত দুঁরর কা, আছাড় হাইলে কেন গরিবি?" ইবা হদ্দে, "আঁই আছাড় হাইলে একজন যাইয়ুম দে, তুঁই আছাড় হাইবা চাইয়ো, তুঁই আছাড় হাইলে ফুরা উম্মতে মুহাম্মদিয়া ডুবি যাইবো।" لقد صان البلاد ومن عليها إمام المسلمين أبو حنيفة بآثار وفقه في حديث كآيات الزبور في الصحيفة، فما في المشرقين له نظير ولا في المغربين ولا بكوفة، وكيف يحل أن يؤذى فقيه له في الأرض آثار شريعة؟ فقد قال ابن إدريس مقالا صحيح النقل في حكم لطيفا، بأن الناس في فقه عيال على فقه الإمام أبي حنيفة. রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম খেলাধুলা ন হাইতো, দূরত্তুন চাইতে চাইতে। আর একদিন আইয়েরে আল্লার নবীয়ে দুদুমারে হদ্দে, "আম্মু, আঁর ভাই আব্দুল্লারে দিন্না টিয়া দেহা ন যায় দে।" ইবা হডে? হদ্দে ইবা ছঅল চরাইতে যাইয়ে। হদ্দে আগামী হালিয়াত্তুন আঁইও যাইয়ুম। সুবহানাল্লাহ ন হইবা ওয়া? কি বুঝাইতো চাইয়্যে আল্লার নবী ইবা হত বড় শিক্ষক চঅ। ঘরর মইধ্যে দুই ভাই আছে, এক ভাইয়ে হামায়, আর এক ভাইয়ে মোবাইলত গেম খেলে। বাফে দেইত্তারে দে ইবারে গুরাইয়া দে কিছু ন হয়। ফোয়া গুরা অর বেগ্গুনে দেই ন ফারে না? হ্যাঁ? বেগ্গুনে দেইত্তারে। এতল্লাই ইতারে কিছু ন হয় দে, ইতে কেন বই বই খেলা হয়, ক্রিকেট খেলা, ক্যারাম বোর্ড খেলা। বড় ভাইয়ত্তু হষ্ট অর। আল্লার নবী দুনিয়াত আইয়েরে এই হতার মেসেজ দেদ্দে, আঁর বড় ভাই ফাআরত যাইয়েরে ছঅল চরাইবো, আর আঁই এডে বই বইয়েরে মোবাইল চিপিম, এন অই ন ফারে, তই আঁইও যাইয়েরে সহযোগিতা গরিগিয়ুম। ইয়ানর শিক্ষা দেদ্দে। এতল্লা মারে হদ্দে, "আম্মু, আঁর দুদু ভাই ইবা হডে?" হদ্দে ইবা ফাআরত ছঅল চরাইতে গিয়ে। হদ্দে আঁইও যাইয়ুম। হ, ঠিক আছে। তারফর দিন আঁরার নবীরে ফাটাইয়্যে। তো ছঅল কি এডে এক্কান দি চরাইয়েরে গিয়া গরা ফরের না? ছঅল চরার, ছঅলর জাগাত ছঅল চরের, কিন্তু হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ছোড অবস্থাত ওই দুদু ভাইয়র ফোঁয়ারে বেড়ার। আঁডাআঁডি গরের দেরি। এহন কিছুক্ষণ ফরে দেহেদ্দে আব্দুল্লায়, কুরাইশি ভাই আঁরার নবীরে দুইজন সাদা পোশাকধারী মানুষ আইয়েরে এক জাগাত লই গিয়ে, লই যাই শুয়াইয়ে, শুয়াইয়েরে, এই যে 2.5 বছরগিয়া ফোয়া, এই গদ্দনর ইয়ুত অইতে ধরি, এক্কে সুজা নাভি ফইয্যন্ত হাডি ফেলাইয়ে। ছোড ফোয়া। হাডি, ইন যেত্তে দেইক্যে, তো আব্দুল্লাহ এডে আর বই থাইত্তারের না। তো গুজরি হাঁদিয়েরে দুঁরি আইস্যে ঘরত। "আম্মু, আম্মু, আব্বু, আঁর কুরাইশি ভাই মুহাম্মদরে মানুষ দুয়ায় হাডি ফেলাইয়ে। আইয়ো।" এ হই টানি টানিয়েরে লই গিয়ে। ওই হযরতে হালিমাতুস সাদিয়া নিজর স্বামী সহ লইয়েরে তাড়াতাড়ি গিয়ে, যাইয়েরে দেহেদ্দে আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম স্বাভাবিক অবস্থাত বই থাইক্যে, চেহারার মইধ্যে সামান্য কিছু ডরর ভাব দেহা যার, এইল্লা কিছু অনুভূতি প্রকাশ ফার। قال سيدنا رسول الله صلى الله عليه وسلم: إن الله تعالى بعثني رحمة للعالمين وهدى للعالمين، وأمرني ربي عز وجل بمحق المعازف والمزامير والأوثان والصليب وأمر الجاهلية. وقال سيدنا رسول الله صلى الله عليه وسلم: بعثت لأتمم وتمم مكارم الأخلاق. أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد. كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. الحمد لله، ثم الحمد لله. মহান আল্লাহ পাক রব্বুল ইজ্জত ওয়াল জালালর শাহী দরবারত অসংখ্য অফুরন্ত শুকুর ও সুজুদ। যে আল্লাহ পাক পরওয়ারদিগারে আলম অত্যন্ত দয়া এবং মেহেরবানি গরি পবিত্র মাস রবিউল আউয়াল মাস, পবিত্র স্থান আল্লাহর ঘর মসজিদত বই, অত্র এলাকার প্রাচীনতম দ্বীনি ইসলাহী সংগঠন আঞ্জুমানে এশাআতে ইসলামের ব্যবস্থাপনায় আয়োজিত আজিয়ার এই রবিউল আউয়াল উপলক্ষে রসুলে আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জীবনী শীর্ষক আলোচনা সভা এবং দোয়া মাহফিলত উপস্থিত বিভিন্ন অঞ্চলত্তুন আগত দ্বীনদার, ইমানদার মুসলমান ভাই বন্ধুগণ, আল্লাহ পাক রব্বুল আলামিন আঁরা প্রত্যেকরে আজিয়ার এই মাহফিল উপলক্ষে আঁরা যারা আগমন গইর্গি, আঁরার আইয়ানিরে আল্লাহ কবুল গরুক। বৈঠকত্তুন উডিবার আগে আগে আল্লাহ বেগ্গুনর জীবনর গুনাহ বেগ্গিন মাফ গরি দোক। অনেক বড় বড় আলেম অকলর বয়ান অইয়ে, বিশেষ গরি আঁর আগদি বন্দর নগরী চট্টলার ঐতিহ্যবাহী জামিয়া আরবিয়া মুজাহির উলুম মাদ্রাসার স্বনামধন্য সুযোগ্য মুহাদ্দিস হযরতুল আল্লাম জনাব হযরত মাওলানা কারি নুরুল্লাহ সাহেব হুজুর বারাকাল্লাহু ফি হায়াতিহি হযরতর গুরুত্বপূর্ণ বয়ান। এশারর নামাজর ফরে আঁই অনরার সামনে মুখতসর খুতবা এবং দরুদ শরীফ পাঠ গরনর ফরে পবিত্র কোরআনে মজিদর উগ্গুয়া আয়াতে কারিমা, পাশাপাশি বিশ্বনবী রহমাতুল্লিল আলামিন, শফিউল মুজনিবিন, আকায়ে নামদার, তাজদারে মদিনা, জিগরগোশায়ে আমেনা, সরওয়ারে কায়নাত, ফখরে মওজুদাত, ইমামুল আম্বিয়াই ওয়াল মুরসালিন, সাইয়্যিদুল আউয়ালিন ওয়াল আখিরিন, খাতামুন নাবিয়্যিন, মুকমিলুত তাওহীদ, মাহহাউল মিলাল হযরতে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম অত্যন্ত গুরুত্বপূর্ণ মূল্যবান বাণী আহাদিসে মুবারাকাত্তুন সংক্ষিপ্ত দুয়া হাদিস শরীফ অনরার সামনে তেলাওয়াত গরিব। বেশি লম্বা বয়ান প্রয়োজনও নাই, আর আঁই ফাইত্তামও ন। সংক্ষেপে কিছু রবিউল আউয়াল উপলক্ষে রসুলর জীবন বৃত্তান্তত্তুন আলোচনা গরিগিয়ুম দে এই নিয়তে। এই আলোচনা ইন ফুনি আল্লায় আঁরা বেগ্গুনর কলিজাত নবীর মহব্বত পয়দা গরি দোক। পৃথিবীত যুগে যুগে যত নবী রসুল দুনিয়ার মইধ্যে প্রেরণ গরি গিয়ে, সমস্ত নবী রসুলগণের মধ্যে সর্বশ্রেষ্ঠ রসুল মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। রবিউন শব্দর মানি দে বসন্ত। আরেক্কা সহজ হইলে তাজা। হযরত ঈসা আলাইহিস সালামরে আল্লাহ যেঁত্তে আসমানত তুলি ফেলাইয়ে জীবিত, আইজো আছে দ্বিতীয় আসমানত জীবিত। আইবো, টাইম হাঁস অইয়ে। ঈসা আলাইহিস সালাম আইবার টাইম হাঁস অইয়ে। সারা পৃথিবীত একক রাজত্ব গরিবো, ইসলামী রাজত্ব ঈসা আলাইহিস সালাম আল্লাহ কায়েম গরাইবো, আল্লাহ ঈসা আলাইহিস সালাম। এক্কান তরবারি দি সারা দুনিয়ার সমস্ত বেঈমান কাফের বেগ্গুনরে ধূলিসাৎ গরিবো, বিলুপ্ত ঘটাই দিবো, বেগ্গুনরে ধ্বংস গরি দিবো। ঈসা আলাইহিস সালামরে আল্লাহ যেঁত্তে আসমানত তুলি ফেলাইয়ে, জমিনর মানুষর লাই আসমানর লাই যোগাযোগ বিচ্ছিন্ন অই গিয়ে। মানুষ হেদায়তর উঅর, সিরাতে মুস্তাকিমর উঅর অটল থাইবার লাই আল্লাহ পদ্ধতি রাইক্যে দে দুয়া, উগ্গা অইয়ে দে কিতাবুল্লাহর পদ্ধতি, আর উগ্গা অইয়ে দে রিজালুল্লাহর পদ্ধতি। কিতাবুল্লাহ মানি আসমানি কিতাবসমূহ, রিজালুল্লাহ মানি আল্লাহর বিশেষ নির্বাচিত কিছু বান্দাসমূহ। যেঁত্তে ঈসা পয়গম্বর, ঈসা আলাইহিস সালামরে আল্লাহ জীবিত আসমানত তুলি ফেলাইয়ে, জমিনর মানুষর লাই কিতাবর লাইও সম্পর্ক নাই, আল্লাহওয়ালা ব্যক্তির লাইও সম্পর্ক নাই। তহন অইয়ে কি, পৃথিবীর চিত্র কি রকম আছিল? পৃথিবীর চিত্রন এরকম আছিল দে, যদিও বা এই চিত্র ইয়ান আঁরার আগরগুনে ন বুঝিলেও আঁরা সহজে বুইজ্জুম। কিয়া? জাহেলি যুগরে হার মানাই দে এইল্লা কিছু চিত্র বর্তমান আঁরার দেশর মইধ্যে দেহা যায়। মানুষ দুনিয়া এবং ক্ষমতার লাই এমন ভাবে পাগল পারা, এমন ভাবে মজনুন অই গিয়ে দে, আফন ভাইয়ে ভাইয়রে জবাই গরি দিতে দ্বিধাবোধ ন গরে। ঠিক তেমনি ভাবে সেই ঈসা আলাইহিস সালামরে আল্লাহ যেঁত্তে আসমানত তুলি ফেলাইয়ে, দীর্ঘ 600 বছর ফইয্যন্ত জমিনর লাই আসমানর লাই হনো প্রকারর যোগাযোগ নাই। মানুষ যে যিয়ান বুঝে ইয়ান ধর্ম, যে যেইল্লা গরে এইল্লাই ধর্ম। কিয়ার কমান্ড কিয়াই মানিয়েরে চলিবল্লাই রাজি নাই, কিয়ারে কিয়াই মানা গরইন্না নাই, যে যিয়ান যেন মনে হয় এন গরে। নিজর হাতে বানাই বানাই মূর্তি উনরে খোদা মনে গরিয়েরে এবাদত গরে। আলাদা আলাদা গুষ্ঠিত আলাদা আলাদা খোদা। قبیلے قبیلے کے بت ایک جدا تھا، قبیلے قبیلے کے بت ایک جدا تھا، کسی کا ہبل تھا، کسی کا صفا تھا، کسی کا ہبل تھا، کسی کا صفا تھا۔ আলাদা আলাদা গুষ্ঠিত আলাদা আলাদা খোদা। হারন কি? মানুষর লাই আসমানর লাই সম্পর্ক ন থাহনর হারনে মানুষ এন ভাবে পথভ্রষ্টতার একেবারে শেষ পর্যায়ে যাই ফোঁইছ্যে দে। ফুরা যুগ ইয়ানর নাম অইয়ে দে আইয়ামে জাহেলিয়ত, অজ্ঞতার যুগ, বর্বরতার যুগ। এই যুগ ইয়ানত রসুলে আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আগমন ঘটার কিয়া, ইয়ার প্রায় 4.5-5 হাজার বছর আগে ইব্রাহিম আলাইহিস সালাম আল্লাহর হাছে এক্কান দোয়া গরিবো। হঁত্তে? আল্লাহর ঘর কাবা শরীফ নির্মাণ শেষ গরি। ইয়া যিয়ান বর্তমান আল্লাহর ঘর আছে কাবা শরীফ, ইয়ান অইয়ে দে হাজ্জাজ ইবনে ইউসুফর বেনা। ইন 10 বার নির্মিত অইয়ে। পরবর্তী আইয়েরে ইমামে মালেক রহমতুল্লাহি আলাইহি ফতোয়া দিয়ে দে, আজিয়ার তারিখত্তুন কিয়ামত ফইয্যন্ত হনো সরকারে আল্লার ঘর ইয়ান ভাঙিয়েরে নতুন নির্মাণ গরিবল্লাই জায়েজ অইতো ন। কিয়া? সমস্ত সরকারে চায় দে আঁর আমলত আল্লার ঘরগান বানাইয়েরে আঁই এক্কা গরি চিনত উডি, নামত উডিবল্লাই। এতল্লাই ইয়ান যদি বারবার ভাঙিয়েরে বারবার বানাই দে অয়, ইয়ানর আজমত, গুরুত্ব, সম্মান যিয়ান আছে, ইয়ান ঘাটতি অইবো, ইয়ান হমি যাইবোই। এই যুগর সমস্ত ওলামায়ে কেরাম বেগ্গুন ঐক্যমত অইয়েরে ফতোয়া দিয়ে দে, এই যেভাবে ভিত্তি দিয়ে, যেভাবে নির্মাণ অইয়ে, এভাবে কিয়ামত ফইয্যন্ত থাইবো। এনে বাদ দি তোঁয়ারা কিছু সংস্কার গইল্লে গরিত ফারিবা দে, ভাঙিয়েরে নতুন গরি আবার নির্মাণ গরনর সুযোগ আর অইতো ন। মোট হবার বানা অইয়ে দে 10 বার? ফইলা বানাইয়ে দে ফেরেশতা অলে। হনে? আল্লার ঘর ফথমে বানাইয়ে দে হনে? ফেরেশতা অলে। ইয়ার ফরে বানাইয়ে দে আদম আলাইহিস সালাম। ইয়ার ফরে অইয়ে দে শীষ আলাইহিস সালাম। এভাবে ইয়ার ফরে অইয়ে দে ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম। ইয়ার ফরে অইয়ে দে কওমে আমালেকা। ইয়ার ফরে অইয়ে দে কুসাই। ইয়ার ফরে কুরাইশি অলে। ইয়ার ফরে কবিলায়ে বনু জুরহাম। ইয়ার ফরে আব্দুল্লাহ ইবনে জুবাইর। ইয়ার ফরে সর্বশেষ নির্মাণ গরিয়ে দে হাজ্জাজ ইবনে ইউসুফ। এই 10 বার আল্লার ঘর নির্মিত অইয়ে, এডে একবার অইয়ে দে হযরত ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম। بنى بيت رب العرش عشر فخذهم، بنى بيت رب العرش عشر فخذهم، ملائكة الله الكرام وآدم، فشيث وإبراهيم ثم عمالقة، قصي قريش ثم زين جرهم، وعبد الإله بن الزبير لقد بنى، بناء لحجاج وهذا متمم. ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামও আল্লার ঘর নির্মাণকারী, নির্মাণ গরি আল্লার হাঁছে দোয়া গরে। কি হর? ربنا وابعث فيهم رسولا منهم يتلو عليهم آياتك ويعلمهم الكتاب والحكمة ويزكيهم إنك أنت العزيز الحكيم. হযরতে ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম আল্লার ঘর কাবা শরীফ নির্মাণ শেষ গরি আল্লার হাঁছে প্রার্থনা গরের, দোয়া গরের, পরওয়ারদেগারে আলম, অনর অর্ডার নির্দেশে আঁই অনর ঘর নির্মাণ গইল্লাম। এর আগে অনে যিয়ান যেভাবে হইয়ন আঁই অনর সমস্ত অর্ডার বেগ্গিন ফালন গরিগি। আঁর সমস্ত প্রিয় জিনিস বেগ্গিন বিসর্জন দিলাম, কোরবানি দিলাম। শুধুমাত্র অনে মালিকরে সন্তুষ্ট গরিবল্লাই, আঁর জীবন্নান আঁল্লাই অনেক প্রিয়, অনরে রাজি গরিবল্লাই নমরুদর জ্বলন্ত আগুনর অগ্নিকুণ্ডকত আঁই নিজর জীবন উৎসর্গ গরি দিলাম। আঁর সম্পদ আঁল্লাই অধিক প্রিয়। আঁই মেহমানদারিত আঁর সম্পদরে বিলীন গরি অনর সন্তুষ্টিল্লাই আঁই মানুষ অলরে মেহমানদারি গরিগি। 86 বছর বয়সত উগ্গুয়া আঁরে সন্তান দান গইল্লান। ও আল্লাহ, এই সন্তান ইবা যেঁত্তে 13 বছর অইয়ে, অনে আঁরে আবার নির্দেশ দিলান দে সন্তান ইবারেও জবাই গরি দিবল্লাই। আঁই তহন এন ন হই, ও আল্লাহ, ন দিলে এব্বে ন দিতে আরি, বুড়া হাল উগ্গুয়া দিয়েরে, ইবা আবার তোঁয়াত্তু ফরানে গুজের দে নে, এত মাইনষত্তু আট্টো নউয়া আছে দে, এত্তু উগ্গুয়া গইল্লে ন অর নে, আঁর ইবা লই কিয়া দুয়াদুয়ি গইল্লে, এন হইয়ে নি ইব্রাহিম আলাইহিস সালামে? না। বাফ ইব্রাহিম আলাইহিস সালামে ন হয়, কিয়ল্লাই ন হয় দে? আল্লার হুকুমর সামনে সব কিছু বিসর্জন দিত ফারে, ইবারে হয় দে ইব্রাহিম খলিলুল্লাহ। সুবহানাল্লাহ। ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম অগ্নিকুণ্ডত জান উৎসর্গ গরি দিবাল্লা প্রস্তুত। সমস্ত সম্পদ মেহমানদারিত বিলীন গরি দিবাল্লা প্রস্তুত। 86 বছরত ফাইয়্যে দে সন্তান আল্লার রাস্তাত জবাই গরিবাল্লা প্রস্তুত। ইন বেগ্গিন গরনর ফরে আল্লাহ হঅদ্দে, "ও পয়গম্বর ইব্রাহিম, আঁর ঘরগান নির্মাণ গর।" ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম সাথে ইসমাইল আলাইহিস সালাম সহ আল্লার ঘর নির্মাণ গরি এবার আল্লার হাঁছে দোয়া গরের, পরওয়ারদেগারে আলম, অনে আঁত্তুন যেদিগ্গিন জিনিস চাইয়ন, শুধু অনরে রাজি গরিবল্লাই বেগ্গিন বিসর্জন দিলাম। জান চাইয়ন, নমরুদর আগুনত জান দিবল্লা প্রস্তুত অই গেলাম। মাল চাইলান, মেহমানদারিত বিলীন গরি দিলাম। সন্তান চাইলান, জবাই গরিবল্লাই মেনাত লই যাইয়েরে ছুরি দিয়েরে আঁই জবাই গরিবল্লাই স্বয়ংসম্পূর্ণ প্রস্তুত আছিলাম। পরওয়ারদেগারে আলম, অনে আঁর সমস্ত প্রিয় জিনিস বেগ্গিন চাইয়ন, দি ফেলাইলাম। অনর ঘরগান নির্মাণ গরি, অনর হাঁছে দোয়া গরিদ্দে, অনর উগ্গুয়া প্রিয় বস্তু আছে, এই প্রিয় বস্তু আমার সন্তান ইসমাইলর বংশ দি দুনিয়ার মইধ্যে আগমন ঘটাই দন। সুবহানাল্লাহ। আল্লার প্রিয় বস্তু কি? হ্যাঁ? মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এই ইব্রাহিম আলাইহিস সালামর দোয়া ইয়ান কবুল গরি বাস্তবায়ন গরেদ্দে প্রায় 4500, 5000 বছর ফরে। হঁত্তে? সমগ্র পৃথিবী যেত্তে অন্ধকারত, সমগ্র পৃথিবী যেত্তে পাপাচারে ভরপুর, সমগ্র পৃথিবী যেত্তে অন্যায় অত্যাচারে ভরপুর, সমগ্র পৃথিবী যেত্তে চাঁদাবাজি, টেন্ডারবাজি, সন্ত্রাসী, দুর্নীতি, রাহাজানি, খুন খারাবিয়ে ভরপুর, সমগ্র পৃথিবী যেত্তে নারী নির্যাতনে ভরপুর, সমগ্র পৃথিবী যেত্তে বৈষম্যে ভরপুর, সমগ্র পৃথিবী যেত্তে জুলুমে ভরপুর, অন্যায়ে ভরপুর, ঠিক সেই পরিস্থিতিত সারা পৃথিবীর মইধ্যে ন্যায় প্রতিষ্ঠিত গরিবল্লাই, তৌহিদ প্রতিষ্ঠিত গরিবল্লাই, সমস্ত প্রচলিত কুসংস্কাররে বিলুপ্ত গরিয়েরে এমন আদর্শ পৃথিবীর মইধ্যে প্রতিষ্ঠা গরিবল্লাই, যেই আদর্শ লালন গইল্লে ইহকালীন শান্তি, পরকালীন মুক্তি ফা যায়। এই আদর্শ প্রতিষ্ঠা গরিবল্লাই আঁরার নবীরে আল্লাহ দুনিয়াত আগমন ঘটাইয়্যে। সুবহানাল্লাহ। বংশ যিবা আছে, ইবা পৃথিবীর সেরা বংশ। যেই এলাকাত, যেই গ্রামত জন্ম লাভ গরি গিয়ে, শহর, যেই টাউন, পৃথিবীর সেরা টাউন। যেই বাফর ঔরসর মইধ্যে সন্তান জন্ম লাভ গরি গিয়ে, ইবা পৃথিবীর সেরা বাফ। যেই মার গর্ভর মইধ্যে সন্তান ইবা ধারণ গরি গিয়ে, মা ইবা অইয়্যে দে পৃথিবীর সর্বশ্রেষ্ঠ মা। যেই ভাগ্যবতী মহিলায় দুধ পান গরাইয়্যে, ইবা পৃথিবীর সর্বশ্রেষ্ঠ দুধু মা। যেই ভাগ্যবতী মানুষ অলে এই নবী ইবার সর্বপ্রথম দাওয়াতরে গ্রহণ গরিয়েরে রাদিয়াল্লাহু আনহুম ওয়া রাদু আনহু বইন্যে, ইবা পৃথিবীর সর্বশ্রেষ্ঠ মানুষ সিদ্দিক আকবরে রূপান্তরিত। সুবহানাল্লাহ। রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দুনিয়াত আগমন গরেদ্দে হঁত্তে? যেত্তে সমগ্র পৃথিবীত অন্যায় অত্যাচার চলে। ন্যায় হয় দে ইনর দন্তিয়া ন অদ্দে হডে গিয়্যই। আদলর আইনত ফুডা ফরিয়েরে গাইন অই গিয়্যই, গদল অই গিয়্যই। সারা পৃথিবীর মইধ্যে এভাবে চলের। ঠিক সেই মুহূর্তে আল্লায় আঁরার নবীরে দুনিয়ার মইধ্যে প্রেরণ গরি গিয়ে। দুনিয়াত ফাটাইবার আগে অইতে কিছু অলৌকিক ঘটনাবলী আল্লায় পৃথিবীরে দেহাইয়্যে। হইল্যা, সকালবেলা সূর্য উডিবার আগে যেইল্যা নাকি কিছু লাল লাল হদিন কিরণ আসমানর আকাশর কিনারত দেহা ন যায়, আইজো সূর্য ন উডে, এইল্যা হদিন দেহা যায় না দাদা? হ্যাঁ? এন ইয়ে চোগে ঠার ন অইলে এত দেইক্যো না নে? দেইলর। এই ইনে কিয়র সুসংবাদ দেদ্দে? অতি সত্বর কি উডিবো? সূর্য উডিবো। হয়তো সূর্য উডিবার আগে এইল্যা হদিন, এই লাল লাল হদিন কিরণ, ইনে যেভাবে সূর্য উডিবো দে ইয়ানর অগ্রিম বার্তা, মেসেজ সারা পৃথিবীরে দান গরের, ঠিক তেমনি ভাবে আঁরার নবী দুনিয়াত আইবার আগে সারা পৃথিবীত এমন কিছু অলৌকিক ঘটনা আল্লায় ঘটাইয়্যে, আসহাবে ফিলর ঘটনা আল্লায় ঘটাইয়েরে, এই ইয়েমনর গভর্নর আবরাহার হস্তি বাহিনী, আতি বাহিনীরে ছোঁড়ো ছোঁড়ো কিছু ফাত্তরর মাধ্যমে এমন ভাবে বিলুপ্ত গরি দে, এমন ভাবে শিক্ষা দিয়ে দে, এমন ভাবে লাঞ্ছিত গরি পরাজিত গরি দে, আল্লায় সারা পৃথিবীত মেসেজ দিয়ে দে, এহন আর হনো ইয়েমনর গভর্নর আবরাহার রাজত্ব চইলতো নয়। রুম ফারস্যর বড় বড় সম্রাট, বড় বড় রাজা, বড় বড় বাদশার, তারার রাজপ্রাসাদর অটোমেটিক তারার ফিলার, তারার বড় বড় এই থম ফিলারউন অটোমেটিক ফরি যারগই। এই হতার ইঙ্গিত দেদ্দে ফারস্যর রাজত্ব শেষ। আবার ফারস্য দেশর মইধ্যে অগ্নি পূজা গরেদ্দে দীর্ঘদিন অইতে জ্বলেদ্দে আগুন, তাৎক্ষণিক নিভি গেলগই। কারণ কি? এই এহন আর অগ্নি পূজা চইলতো নয়, এহন আর মূর্তি পূজা চইলতো নয়, এহন আর মানুষ নিজর হাতে বানাইয়েরে প্রতিমা পূজা চইলতো নয়। এহন শুধুমাত্র এমন একজন ব্যক্তির আগমন ঘইট্যে, যিবার তত্ত্বাবধানে, যিবার জেরে নেগেরান, যিবার দাওয়াতর মাধ্যমে পৃথিবীর আনাচে কানাচে একমাত্র লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ এই কলেমা ইবার দাওয়াতর মাধ্যমে সারা পৃথিবী ইয়ানরে নতুনভাবে আবার রূপান্তরিত গরিবো। সুবহানাল্লাহ। রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আল্লায় দুনিয়াত আগমন গরাইয়্যে। হুজুরর আব্বার নাম আছিল দে আব্দুল্লাহ, খাজা আব্দুল্লাহ রাদিয়াল্লাহু আনহু। হুজুরর দাদার নাম আছিল দে আব্দুল মুত্তালিব, আব্দুল মুত্তালিবর আব্বার নাম হাশেম, হাশেমর আব্বার নাম আব্দে মনাফ, আব্দে মনাফর আব্বার নাম কুসাই, কুসাইর আব্বার নাম কিলাব, কিলাবর আব্বার নাম মুররা, মুররার আব্বার নাম কাব, কাবর আব্বার নাম লুয়াই, লুয়াইর আব্বার নাম গালিব, গালিবর আব্বার নাম ফেহের, ফেহেরর আব্বার নাম মালিক, মালিকর আব্বার নাম নজর, নজরর আব্বার নাম কিনানা, কিনানার আব্বার নাম খুজাইমা, খুজাইমার আব্বার নাম মুদরিকা, মুদরিকার আব্বার নাম ইলিয়াস, ইলিয়াসর আব্বার নাম মুজর, মুজরর আব্বার নাম নাজ্জার, নাজ্জারর আব্বার নাম মাআদ, মাআদর আব্বার নাম আদনান, আদনানর আব্বার নাম উদু, উদুর আব্বার নাম মুকাব্বিম, মুকাব্বিমর আব্বার নাম তারেহ, তারেহর আব্বার নাম ইয়াশজাব, ইয়াশজাবর আব্বার নাম ইয়ারব, ইয়ারবর আব্বার নাম সাবিত, সাবিতর আব্বার নাম সাইয়্যিদুনা যবিহুল্লাহ ইসমাঈল আলাইহিস সালাতু ওয়াস সালাম। ইসমাঈল আলাইহিস সালাতু ওয়াস সালামর আব্বাজানর নাম সাইয়্যিদুনা সমগ্র বিশ্বর মুসলিম জাতির পিতা হযরতে ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম। শাইখুত তাফসীর হযরত মাওলানা ইদ্রিস কান্দলভী রহমতুল্লাহি আলাইহি রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর এই বংশনামা ইয়ান ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম ফইয্যন্ত লই যাইয়েরে হঅদ্দে, ইয়ার ফরইতে যিন হুজুরর বংশনামার মইধ্যে আছে, ইনর মইধ্যে এই বংশনামা যারা ইন বর্ণনা গরিগিয়ে, বর্ণনাকারী অলে ইনর মইধ্যে আগে ফরে গরি ফেলাইয়্যে, ইনর মইধ্যে উলট ফুলট গরি ফেলাইয়্যে। এই ফইয্যন্ত, ইব্রাহিম আলাইহিস সালাম ফইয্যন্ত শেখুত তফসির হযরত মাওলানা ইদ্রিস কান্দলভী রহমতুল্লাহি আলাইহি বর্ণনা গরিগিয়ে। তইলে এক হতা বুঝা যাদ্দে, ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামে দোয়া গরিগিয়ে, ইসমাইলর বংশ দি আল্লায় আঁরার নবীরে যে সমস্ত মানুষ অলর মাধ্যমে আল্লায় দুনিয়াত আগমন ঘটাইয়্যে, সমস্ত মানুষ বেগ্গুন নিজ নিজ যুগর লাই ন্যায়পরায়ণ, চরিত্রবান, ভদ্র, সম্ভ্রান্ত পরিবারর আছিল। একজন মানুষও দুনিয়ার দিক দিয়েরে দাগি ন আছিল। বেগ্গুন ভদ্র, বেগ্গুন শান্ত মেজাজর। এরকম উগ্গা এইল্লা বংশত্তুন বাছাইকৃত গরি আঁরার নবীরে আল্লায় দুনিয়ার মইধ্যে আগমন ঘটাইয়্যে। দুনিয়াত আইয়নর সাথে সাথে সমগ্র পৃথিবীত উগ্গা মেসেজ গেইয়্যে দে, আজিয়ার তারিখত্তুন যেই নবীর আগমন অইয়্যে, ইবার মাধ্যমে সারা পৃথিবীর মইধ্যে নতুনভাবে এক্কান বিপ্লব ঘটিবো। সেই বিপ্লব অইয়্যে দে তৌহিদর বিপ্লব, সেই বিপ্লব অইয়্যে দে রেসালতর বিপ্লব। এই তৌহিদ এবং রেসালতর মাধ্যমে সমস্ত কুসংস্কার, বৈষম্য ইন বেগ্গিনরে দূরীভূত গরিয়েরে আল্লার দ্বীন জমিনর মইধ্যে প্রতিষ্ঠিত অইবো। এতল্লাই অল্প ব্যবধান, অল্প দিনর মইধ্যে, মাত্র 23 বছর নবুয়তি জিন্দেগির মইধ্যে রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে সারা পৃথিবীর রূপ পরিবর্তন গরি দিয়্যে। যেই সমস্ত মানুষ অলে নিজে আপন কন্যা সন্তানরে জীবিত দাফন গইত্যো, ইতারা এমন সোনালী মানুষে রূপান্তরিত অইয়্যে দে, কিয়ামত পর্যন্ত তারার নাম ইয়ান লইলে রদিয়াল্লাহু আনহুম হোয়া ফরের। যে সমস্ত মানুষ অলে নিজে মূর্তি পূজা গইত্যো, এক গুষ্টিত আলাদা খোদা, অপর গুষ্টিত আলাদা খোদা, এই সমস্ত মানুষ উনে আল্লার পয়গাম্বরর সোহবত, আল্লার পয়গাম্বরর সান্নিধ্য ফাইয়েরে এমন মানুষে রূপান্তরিত অইয়্যে দে, আল্লায় 30 ফারা কোরআনত তারার প্রশংসা গইত্তে বাইধ্য অইয়্যে, أولئك الذين امتحن الله قلوبهم للتقوى لهم مغفرة وأجر عظيم। ইতারা এমন ভাইগ্যবান অইয়্যে দে, আল্লায় কোরআনর আয়াত নাজিল গইত্তে বাইধ্য অইয়্যে, والسابقون الأولون من المهاجرين والأنصار والذين اتبعوهم بإحسان। তারা এমন ভাইগ্যবান অইয়্যে দে, কিয়ামত পর্যন্ত আনেওয়ালা সমস্ত মানুষ বেগ্গুনর ঈমানরে সেই সাহাবায়ে কেরামর ঈমানর মতো গরিবল্লাই নির্দেশ দিয়্যে, فإن آمنوا بمثل ما آمنتم به فقد اهتدوا। তারা এমন ভাইগ্যবান অইয়্যে দে, আল্লায় সমস্ত সাহাবায়ে কেরামল্লাই কোরআনত জন্নতর ওয়াদা গরিয়্যে, وكلا وعد الله الحسنى। ইন কেবলমাত্র আল্লাহর পয়গম্বরর সুহবত এবং সান্নিধ্যর বরকত। সুবহানাল্লাহ। মাইনষে হয়তো, হয়তো বা আমেরিকায় হয়তো জাহাজ বানাইয়্যে। জাহাজ বুঝো না? ফেলাইন রে। ইনরে এত্তিয়ারর বুড়া বুড়ি অলে জাহাজ হয়। আঁর মধ্যে আঁর দাদি এদিন উমরাত আইস্যে দে। তে আঁর দাদি আঁরে হদ্দে, জাহাজর মধ্যে হদ্দে এনে সৈন্যর উঅর হদ্দে, তোর এক্কান আজরাইল, ইন এডে থাহের কেন গরি? আঁই দি কেন গরি থাহের, আঁই তোঁয়ারে বুঝাইত ফাইত্তাম ন। তে আঁই বুঝার লইদ্দে এডে কেন কেন অইয়্যে, কিছু বুইজ্জো টুইজ্জো না, হদ্দে শুধু আজান ন বাংলার দেনি আর কি না আরবি। আজান ন? আর কি? আরবি। হদ্দে ইতারা জাহাজ বানার, আর হদুনে বানাইয়্যে দে রকেট। কি? ফকেট ন, রকেট। তো হদ্দে তোঁয়ারার নবী ইবা এত বড় বিজ্ঞানী হর, ইবার জ্ঞান দি, ইবার বিজ্ঞান দি কি বানাইয়্যে? উগ্গা প্রশ্ন ন নিয়া? সারা পৃথিবীত অনেক জ্ঞানী আছে, বিজ্ঞানী আছে। ইতারার জ্ঞান বিজ্ঞান ব্যবহার গরি বিমান বানার, জ্ঞান বিজ্ঞান ব্যবহার গরি ইন্টারনেট বানার, জ্ঞান ব্যবহার গরি ফেসবুক বানার, জ্ঞান বিজ্ঞান ব্যবহার গরি ইউটিউব বানার, জ্ঞান বিজ্ঞান ব্যবহার গরি রকেট বানার, জ্ঞান বিজ্ঞান ব্যবহার গরি গাড়ি বানার, জ্ঞান বিজ্ঞান ব্যবহার গরি মোবাইল বানার। ইতারা এত কিছু বানার, তোঁয়ারার নবী ইবা সমস্ত জ্ঞানীদের জ্ঞানী, সমস্ত বিজ্ঞানীদের বিজ্ঞানী, ইবা কি বানাইয়্যে? তহন তারারে হোয়া যাইবো দে, তোঁয়ারা যিন রকেট বানাইয়্যো, বিমান বানাইয়্যো, গাড়ি বানাইয়্যো, ইন কিয়ল্লা বানাইয়্যো দে? ইন বানাইয়্যো দে আঁরার নবীয়ে যুন বানাইয়্যে উনর খেদমত গরিবল্লা। কি বানাইয়্যে? আঁরার নবীর সুহবতত আইয়েরে সিদ্দিকে আকবর বইন্যে আঁরার নবীর হাতত। আল্লাহর পয়গম্বরে আবু বকররে সিদ্দিকে আকবর বানাইয়্যে, হযরত উমর ইবনুল খাত্তাবরে ফারুকে আজম বানাইয়্যে, হযরত উসমানরে উসমানে গনি জিন্নুরাইন বানাইয়্যে, হযরত আলীরে শেরে খুদা আলী কাররামাল্লাহু ওয়াজহাহু বানাইয়্যে, সাদ ইবনে আবি ওয়াক্কাস বানাইয়্যে, আবু উবাইদা ইবনুল জাররাহ বানাইয়্যে, আল্লাহর পয়গম্বরে নোমান ইবনে বশির বানাইয়্যে, হুযাইফা ইবনুল ইয়ামান বানাইয়্যে, হযরতে তালহা বানাইয়্যে, আব্দুল্লাহ ইবনে জুবাইর বানাইয়্যে, এমনকি 1,24,000 সাহাবায়ে কেরাম বেগ্গুন আল্লাহর পয়গম্বরে তৈরি গরি গেইয়্যে দে সোনালী মানুষ, ইন আল্লাহর নবীর বরকত। সুবহানাল্লাহ। রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম পৃথিবীর মধ্যে আগমন গরি, আগমন গরি যেই জাগাত কোরাইশর যেই স্থানর মধ্যে আগমন গরি গিয়ে, এই আরবর মধ্যে এক্কান নিয়ম আছিল যে মানুষ সন্তানরে দুধ হাবাইবল্লাই গেরাম অঞ্চলে ফাটাই দিতো। হডে? ইতারা ন মাতর উয়া। এহন ডর গরি জজ্জড়াই হইত ফারির নে, নুয়া আত্মীয় মানুষ। উয়া, টহনত্তু হডে ফাটাই দিতো দে? গেরামত। কিয়া? গেরাম ভালা। বউত মানুষ আছে দে গেরামত থাইলে ইতারা এন হইবো। হদা আঁরা শহরত থাই, আব্বে ন যাইয়ো শহর। এডে বউত ভালা। কিয়ল্লাই? আরবর মানুষ অলে নিজর সন্তান অলরে দুধ হাবাইবল্লাই গেরাম অঞ্চলে ফাটাই দিতো দে কিয়ল্লাই? গেরাম অঞ্চলে যিবা লালন ফালন অয়, ইবা শহরর লালন ফালনত্তুন বারা ভদ্র অয় গেরামত। এই যুগত গেরামর মধ্যে লালন ফালনর পদ্ধতিও একটু উন্নত অয় এবং ভাষা, খালেস ভাষা, আরবি ভাষা। টহন এলাকার মধ্যে বিভিন্ন জাগার মানুষজন এই তো ব্যবসা গরিবল্লাই, এডে ভাষা ইন মিশ্রিত অই যায়গই। এদিন আঁত্তু উগ্গুয়া ফুছার লদ্দে, হদ্দে হুজুর, রাকিশ মানে কি? রাকিশ। আঁই হইদ্দে রাকিশ মানে হনো এক্কান কিছু রাখো না, এনতেন অইবো দেরি, নইলে রাক্ষস টাক্ষস অইবো দেরি। হয় তুঁই তো ন জানো। আঁই হই ন জানি তো অসুবিধা কি? তাই তুঁই হঅ চাই রাকিশ মানে? হদ্দে রাকিশ মানে অস্তা। ইবা শব্দ অইয়্যে দে রখিসুন। আরবি আসল খালেস আরবি কি? রখিস। ইবার মানে অইয়্যে দে সস্তা। তুই ইবা বাংলাত লেইক্কে দে রাখিস, ইতে আঁত্তু দে রাখিস মানে কি? আঁই দে রাক্ষস হঅ গই। চিটিং। এই এভাবে আরবিরে বাংলাত বানাইতে বানাইতে আরবির অস্তিত্ব যিয়ান আছে ইয়ান অদ্দ গেইয়ে। এতল্লাই আরবর মাইয়াফুয়া অলে গইত্তো কি, ওই নিজর সন্তান অলরে দুধ হাবাইবল্লাই গেরামত ফাটাই দিতো। এডিয়ার মানুষ অল খালেস আরবি হইতো। রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আল্লাহর পয়গাম্বর দুনিয়াত আইয়নর ফরে আঁরার নবীর আম্মাজান হযরতে আমেনা রদিয়াল্লাহু তাআলা আনহায় কিছুদিন দুধ হাবাইয়ে, হাবাইয়েরে তায়েফর বনু সাদ গোত্রত্তুন কিছু মাইয়াফুয়া মক্কা শরীফ আইয়্যে দে সন্তান দুধ হাবাইবল্লাই লই যাইবল্লাই চুক্তি গরি, 2 বছর তোঁয়ার ফুয়াবার দুধ হাবাইয়েরে আঁরা ফালি দিয়ুম, আঁরারে এত টিঁয়া দিবা। এইল্লা উগ্গুয়া চুক্তিভিত্তিক দুধ হাবাইবল্লাই বুলি এইল্লা উগ্গুয়া রেওয়াজ, ফথা আছিল দেরি। এত্তুন কিছু মাইয়াফুয়া আইয়্যের, এডে পৃথিবীর সবচেয়ে সেরা দুধুমা হযরতে হালিমাতুস সাদিয়া রদিয়াল্লাহু তাআলা আনহা ইবাও আছে। ইতারা আইয়েরে, আইবার সতি হালিমাতুস সাদিয়া নিজে হঅদ্দে, 1 নম্বরত আঁই দুর্বল, 2 নম্বরত আঁই ঘুড়া যিবাত গরি আইয়্যির, ইবা আরো ডবল দুর্বল। 3 নম্বরর মইধ্যে আঁর ফুয়ার উগ্গুয়া দুধর ফুয়া আছে আব্দুল্লাহ, ইবা আঁত্তু দুধ ন ফাদ্দে, ইতার হাঁদানি, ইতে বেজার। আঁর স্বামী সহ আঁরা বেগ্গুন আইয়্যির হডে? মক্কাত। আইয়েরে হবর ফাইদ্দে, কুরাইশ বংশর মইধ্যে উগ্গুয়া সন্তান আছে, এইল্লা সুন্দর সন্তান পৃথিবীত আর হনিক্কায় ন দেহে। সুবহানাল্লাহ ন হইবো? ই হার হতা হদ্দে? আঁরার নবীত্তুন বারা সুন্দর পৃথিবীত আর কি আছিল নে? থাইবো হত্তু? থাইবো দে হত্তে আল্লায় বানাইলে না। আল্লায় ন বানাইলে তো থাইবো কেনগরি? এতল্লা হাসান ইবনে সাবেতে কি হদ্দে? وأحسن منك لم تر قط عيني، وأجمل منك لم تلد النساء، خلقت مبرأ من كل عيب، كأنك قد خلقت كما تشاء. হযরতে হাসান ইবনে সাবিত রাদিয়াল্লাহু তাআলা আনহু, শায়েরে রসুল, সাহাবী রসুল, আল্লাহর পয়গাম্বরর প্রশংসা গইত্তো যাইয়েরে হদ্দে, ও আল্লাহর পয়গাম্বর, অনর মতো সুন্দর পৃথিবীর মইধ্যে আঁই আঁর চোখে ন দেই। সুবহানাল্লাহ। হযরত সৈয়দ শাহ আতাউল্লাহ বুখারী রহিমাহুল্লাহ, তে হদ্দে, আঁই যদি জাগা ইয়ানত উপস্থিত তাইলে, আঁই হাসান ইবনে সাবেতরে মশওয়ারা দিতাম দে, আইনি ন হইয়েরে আইনুন হইবল্লাই। মারেফা ন হই নকরা হইবল্লাই। কিয়া? আইনি মানে আঁর চোখে ন দেহি। ইবা আইনুন হইলে পৃথিবীত হনো চোখে আঁরার নবীত্তুন বারা বেশ সুন্দর ন দেহে। দেইবো হত্তু? وأجمل منك لم تلد النساء. পৃথিবীত হনো মায় এরকম সুন্দর সন্তান জন্ম ন দে। আরো বাড়াইয়েরে কি হর? خلقت مبرأ من كل عيب، كأنك قد خلقت كما تشاء. হাসান ইবনে সাবিত শায়েরে রসুল রাদিয়াল্লাহু তাআলা আনহু বয়ান ফরমার, خلقت مبرأ من كل عيب. ও আল্লাহর পয়গম্বর, আল্লায় অনরে বানাইয়ে দে সমস্ত দোষত্তুন মুক্ত গরি। অনর ভিতর হনো নুকস নাই, দোষ নাই। সারা পৃথিবীত যত কিছু আল্লায় বানাইয়ে আল্লাহর ইচ্ছা মতো, আর আল্লায় অনরে বানাইয়ে দে অনর ইচ্ছা মতো। সুবহানাল্লাহ। এইল্লা সুন্দর আছিল দে আঁরার নবী। সুবহানাল্লাহ। ইউসুফ আলাইহিস সালামত্তু বেশ অইবো না? ই পক্ষপাতিত্ব গরের দে। পক্ষপাতিত্ব গরের না, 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 পক্ষপাতিত্ব ন। কিয়া? হদ্দে যে সমস্ত মাইয়াফুয়া অলে হযরতে ইউসুফ আলাইহিস সালাতু ওয়াস সালামর সৌন্দর্য দেইয়েরে সইজ্য গরিত ন ফারি আত হাডি ফেলাইল, তারা যদি আঁরার নবীর সৌন্দর্য দেইতো আত নয়, নিজর গর্দনা হাডি ফেলাইতো। সুবহানাল্লাহ। جمال حسن یوسف پر فقط عاشق زلیخا تھی، جمالِ حسنِ یوسف پر فقط عاشق زلیخا تھی، تمہارے روئے روشن پر فدا سارے جہاں ہیں۔ تمہارے روئے روشن پر فدا سارے جہاں ہیں۔ چاند سے تشبیہ دینا یہ کہاں انصاف ہے، چاند پر ہے چھایا مدنی کا چہرہ صاف ہے، چاند پر ہے چھایا مدنی کا چہرہ صاف ہے۔ বলে চাঁদর লইয়ো তুলনা ন গরিবি আঁরার নবীরে। কিয়া? মাঝে মধ্যে চাঁদরেও গন্নায় ধরে, মিয়লায় জাফা ফেলায়। আর আঁরার নবীর চেহারা ইয়ান এমন সুন্দর আছিল দে, হাজার হাজার মানুষ কিচ্ছু ফুছার লন ছাড়া হুজুরর চেহারা দেইয়েরে নিজর 14 গুষ্টি বাপ-দাদার 14 গুষ্টি ধর্ম বেগ্গিন তিয়াগ দি, শুধু চেহারা মুবারক চাইয়েরে কলমা ফরি ইমানদার অই গিয়ে। ইয়ান এইল্লা সুন্দর আছিল দে চেহারা। মাঝে মাঝে চিন্তা গরি দে সাহাবায়ে কেরাম অল স্বচক্ষে দেহের যুদ্ধর ময়দানত কাফের অলে হচু হাডে ফান হাডি ফেলেদ্দে, মুসলমান অলরে শহীদ গরেদ্দে। স্বচক্ষে দেহা যার। তারফরও সাহাবায়ে কেরাম অল নিজর বউ, ফুয়া, ভাই, বেরাদার, আত্মীয় স্বজন, বাড়ি ঘর, ব্যবসা বাণিজ্য বেগ্গিন বাদ দিয়েরে স্বচক্ষে এভাবে মওতরে কবুল গরিবল্লা কিয়ল্লা রাজি অইয়ে দে, অইবল্লা ফাগল অই গিয়ে দে। এমন পয়গাম্বর। ইতারা আইয়েরে হবর ফাদ্দে, কুরাইশ বংশত উগ্গা ফুয়া আছে, বেশি সুন্দর, হালি এতিম। সুন্দর দেই লইতে মনে হর, এতিম দেই মাল হম ফাইবো দেই নলর। হয়া। সুন্দর দেই লইতে মনে হর, কিন্তু এতিম, টিঁয়া ফইসা হম ফাইবো, তগ্গই নল। এই চাই চাই মাশাআল্লাহ হই হই যারগই দে। কে নলই যার? আর ইন্দি হালিমাতুস সাদিয়া, ইবা নিজে লেডা দুয়া, ইবারে কিয়াই দিতো ন চার, রসুল এতিম দেই কিয়াই লইতো ন চার, দুনিয়ান যেত্তে তাবাকান নাল বিসেন্ডল অইয়ে, মিলি গিয়ই, আল্লাহ হদ্দে, ও হালিমা, তোঁয়ার কোয়াল খুলি গিয়ই, তুঁই এবার ইবা লইয়েরে যগই দেইবা, তোঁয়ার জীবন পরিবর্তন অইবো। কিয়ামত ফইয্যন্ত হালিমাতুস সাদিয়ার নাম ইয়ান মুসলমান অলে স্মরণ গরিবো। সুবহানাল্লাহ। وہ آمنہ کے رحم سے ہے تیری ولادت، وہ آمنہ کے رحم سے ہے تیری ولادت، اور پستانِ حلیمہ سے ہوئی تیری رضاعت، اور پستانِ حلیمہ سے ہوئی تیری رضاعت۔ হযরত হালিমাতুস সাদিয়া রাদিয়াল্লাহু আনহা, ইবা হদ্দে, আঁই এবিশ্যতি গুরা যিবা লই ইবা দুর্বল। আঁর ফোঁয়ারগি অলে আঁরে গেইল দের। তল্লা বলি আঁরা ফিছ ফরি যাইগি। তুই ফিছে কা? আইছি না, গুরা ইবা চল। হদ্দে গুরা ইবার ফেডত ভাত নাই। আঁর ফেডত ভাত নাই। ইবা দুর্বল, ইবা যাইত ফারের না। হনো মতে হষ্ট বিষ্ট গরি মক্কা শরীফ আইস্যি, ইবারে যেত্তে কিয়াই ফুয়া দিতো ন চার, ভদ্র ফ্যামিলি, সম্ভ্রান্ত ফরিবারর হনো মানুষে হালিমাতুস সাদিয়ারে সন্তান দিতো ন চার। হদ্দে কিয়া, ইবার কুলত আছে দে ইবা হাঁদের, তো আঁর ইবা হাঁদিবো দে, ফুয়া উগ্গা টিঁয়া দিয়েরে হাঁদাত হনে দিবো? তিতা হলা না ন, বউত মাইনষে তিতা হলা ন হাইতে হদ্দে টিঁয়া দি কিনিয়েরে তিতা কা হাইতে। ডায়াবেটিস বিয়ারাম অইলে ভিন্ন হতা। হ্যাঁ, তো মাইনষরে দুঁরাইয়ে দে ব্রিটিশে, ইয়া দুঁরাদ্দে ডায়াবেটিসে। ন? ইয়া হতা ভুল হই ন? হ্যাঁ, তো দুঁরাইয়ে দে হনে? ব্রিটিশে, ইয়া দুঁরাদ্দে ডায়াবেটিসে। হযরত হালিমাতুস সাদিয়ারে হনিকিয়ে ফুয়া দিতো ন চার। তে জামাইরে যাইয়েরে হদ্দে, আঁরে তো হনিকিয়ে ন দের, এতিম উগ্গা কিয়াই ন লদ্দে, ইবা লইয়ুম না হনে? জামাইয়ে হদ্দে, ল না। এই আল্লাহর পয়গাম্বররে হযরত হালিমাতুস সাদিয়া লইয়ে, লইয়েরে হালিমাতুস সাদিয়া নিজে হদ্দে, আঁই যেত্তে শিশু মুহাম্মদরে কুলত লইয়ি, অটোমেটিক এমন এক্কান রাহাত, প্রশান্তি অনুভব গর্গি দে, যিন আঁর ফুরা জিন্দেগিত এইল্লা শান্তি অনুভব আঁই হনোদিন ন গরি। ইবা এমন একজন বড় পয়গাম্বর, যেই নবী দুনিয়াত আগমন গর্গি দে, এই বছর সারা পৃথিবীত যেতুক্কুন সন্তান অইয়ে বেগ্গুন মরত ফুয়া। সারা পৃথিবীত বেগ্গুন মরত ফুয়া। হযরতে হালিমাতুস সাদিয়া রাদিয়াল্লাহু তাআলা আনহা বয়ান ফরমার, শিশু মুহাম্মদরে হনিকিয়ে ন লই যার, এতিম দে তল্লাই। আল্লাহর পয়গাম্বর দুনিয়াত আইবার 6 মাস আগে আল্লাহর পয়গাম্বরর আব্বাজান খাজা আব্দুল্লাহ মদিনা শরীফ খেজুরত লাগিয়ে দে, এমন ভাবে জ্বর উইট্যে দে মদিনা শরীফ এন্তেকাল অই গিয়ই। নবী আইজো দুনিয়াইত ন আইয়ে। আইবার 6 মাস আগে আব্বাজান এন্তেকাল অই গিয়ই। আইয়েরে আর 6 মাস ফরে যাইয়েরে আম্মাজান এন্তেকাল অই গিয়ই। এমন একজন এতিম, কিন্তু আল্লাহ পাক পরওয়ারদিগারে আলম এই এতিম ইবার মাধ্যমে সারা পৃথিবীর সমস্ত রাজপ্রাসাদ, সিংহাসন, সমস্ত রাজা বাদশা বেগ্গুনরে সেই এতিম নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সামনে সারেন্ডার গরাইতে বাইধ্য গরি গিয়ে। সুবহানাল্লাহ। আল্লাহর পয়গাম্বররে লইয়েরে, লনর সাথে সাথে আমি হযরত হালিমা সাদিয়ায় বয়ান ফরমাদ্দে, হদ্দে আঁর বাডর মইধ্যে দুধ আই গিয়ই, গুরা ইবা অটোমেটিক বলঅলা অই গিয়ই, আঁর ফুয়া যিবা নাকি দুধর ফুয়া আব্দুল্লাহ আছিল, অটোমেটিক ইতে আর ন হাঁদের, বেগ্গিন শান্ত অই গিয়ই। আঁই দুনোজনরে দুধ টুধ হাবাইয়েরে, আঁর ওই সওয়ারি যিবা আছে, ইবা উঅর সওয়ার অইয়েরে যেত্তে যাইরগই, আঁরে ফেলাইয়েরে গেইলগই দে আঁর সঙ্গিনী হদুন, উনর উদ্দে যেত্তে আগুয়াইয়েরে যাইরগই, ইতারা আঁর মিক্কা চাইয়েরে হদ্দে, হালিমা, তুই গুরা আরুগ্গুয়া লইয়্যো দে নে, নাকি আগর গুয়া? হদ্দে ইবা আগর গুয়ারই। তুই ইবা এনগরি স্পিডে কেনে যাদ্দে? হদ্দে কেনে যার তোরারে ইয়ান বুঝাইত ফাইত্তাম নয়। ইয়ান বুঝিবল্লাই চাইলে আঁর কুলত আছে দে ইবা বুঝা ফরিবো তোরাত্তু। সুবহানাল্লাহ। ইবা বুঝা ফরিবো। হযরতে হালিমাতুস সাদিয়া রাদিয়াল্লাহু তাআলা আনহা শিশু মুহাম্মদরে লইয়েরে যেত্তে নাকি ঘরত গেল, ঘরত যনর সাথে সাথে আল্লাহর পয়গাম্বরর বাইল্যকালর বরকত ইন এন ভাবে প্রকাশ ফার, সব কিছু আঁরার দেশত হইলে ফান, খেত ধইল্লে স্বর্ণ অই যারগই। হালিমাতুস সাদিয়ায় বরকত ইন বেগ্গিন অনুভব গরের। হালিমাতুস সাদিয়ার ছঅল যেই জাগাত ছরে, জাগা ইয়ানত্তুন ছরি আইতে আইতে ফেট ভরিয়েরে দুধর বাট্টাত ফুরাই যাগই। এলাকার মানুষ অলে নিজ নিজ রাখাল অলরে হইতো, তোরা ছঅলুন হালিমা সাদিয়ার ছঅল ছরে দে জাগা ইয়ানত ছরাই ন ফারস নে? ইবার হুনে গজা বল বইল্যই, আঁরার গুনো যত যত লেট অই যারগই, ঠেলি নিক্কা ফরি যারগই, তোরা ছঅলুন হডে ছরস দে? ইবার হুন যেডে ছরাই, এডে ছরাই ন ফারস? হদ্দে এডে ছরাইতো। আচ্ছা, এডে জাগার বেশ কম নে, কিন্তু ঘরত আছে দে শিশু মুহাম্মদ, ইবার না বৈশিষ্ট্য। ই সারা ই দুনিয়ার মাইনষে বুঝের না ও। 2 বছর হালিমাতুস সাদিয়া দুধ হাবাইয়ে। দুধ হাবানর ফরে সর্বপ্রথম আঁরার নবীর জবানদি কি বাইর? আল্লাহু আকবার কাবীরা, ওয়াল হামদুলিল্লাহি হামদান কাসীরা, ওয়া সুবহানাল্লাহি বুকরাতান ওয়া আসীলা। ইবা মুখস্থ গরা ফরিবো। আবার হাফতমত ভর্তি অই গিয়ে, 2000 যাইয়েরে। আচ্ছা, এই দোয়া মুখস্থ গরিবা, ইবা আঁরার নবীর সর্বপ্রথম কলেমা। চান মুখে মুখে হঅ সাব, আল্লাহু আকবার কাবীরা, ওয়াল হামদুলিল্লাহি হামদান কাসীরা, ওয়া সুবহানাল্লাহি বুকরাতান ওয়া আসীলা। ইবা লেহি লইবেন, মুখস্থ গরি লইবেন, হ্যাঁ? ইবার ইয়াদ রাইবেন। যে হনো এক্কান আল্লাহর হাঁছে দোয়া গরিবার আগদি ইবা ফরিবেন। আল্লাহু আকবার কাবীরা, ওয়াল হামদুলিল্লাহি হামদান কাসীরা, ওয়া সুবহানাল্লাহি বুকরাতান ওয়া আসীলা। রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সর্বপ্রথম বাক্য অইয়ে দে ইবা। আল্লাহর পয়গাম্বররে 2 বছর যেত্তে ফুরাইয়ে আবার ওয়ারিশরে যাই দিয়া ন ফরে। মা তো নাই। তই আইয়েরে যেত্তে দিবল্লাই চার, এ টাইমর মইধ্যে মক্কার মইধ্যে এক্কান বিরাট রোগ ধরা হাইয়ে, ওয়াবা বিয়ারাম হয় তাউন। হালিমাতুস সাদিয়া কেন গরি এই রোগ ইয়ানর বাহানা দিয়েরে, দিলে ন চার দিবল্লাই, রোগ ইয়ানর বাহানা দি লই যাইয়েরে আবার লই আইস্যে এডে। হালিমাতুস সাদিয়া মনে ন হদ্দে। আইয়নর ফরে এই 2-2.5 বছর কি অইয়ে দিয়া। একদিন হযরতে হালিমাতুস সাদিয়া রাদিয়াল্লাহু আনহায় হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম শিশু মুহাম্মদ আঁরার নবী ছোড অবস্থার মইধ্যে দেহেদ্দে ফুয়াছা বেগ্গুন খেলা হার, আঁরার নবী খেলাধুলা ন হার। এনে দূরত্তু চাই চাইতে 10 ফুয়াত্তুন ইবা আলাদা। বেগ্গুনে খেলাধুলা হাইতো, আঁরার নবী দূরত্তু চাই চাইতে খেলাধুলা ন হাইতো। ইবারে খেলা হাইবল্লা বানাইয়ে ন। ইমামে আজম আবু হানিফা রহমতুল্লাহি আলাইহি ফিনি ফিনি ঝড় ফরের। ইমাম সাবে এইল্লা এক্কান আইজত থিয়াই থাইক্যে, ঝর ফরের দে ইবা। ফোয়া উগ্গা বলে ঝরর মইধ্যে দুঁরের। ইবা ফোয়া নয়, ফেরেস্তা ইয়া। তে ইমাম সাবে হদ্দে, এই ফোয়া, ঝরত দুঁরর কা, আছাড় হাইলে কেন গরিবি? ইবা হদ্দে, আঁই আছাড় হাইলে একজন যাইয়ুম দে, তুঁই আছাড় হাইবা চাইয়ো, তুঁই আছাড় হাইলে ফুরা উম্মতে মুহাম্মদিয়া ডুবি যাইবো। لقد صان البلاد ومن عليها إمام المسلمين أبو حنيفة بآثار وفقه في حديث كآيات الزبور في الصحيفة، فما في المشرقين له نظير ولا في المغربين ولا بكوفة، وكيف يحل أن يؤذى فقيه له في الأرض آثار شريعة؟ فقد قال ابن إدريس مقالا صحيح النقل في حكم لطيفا، بأن الناس في فقه عيال على فقه الإمام أبي حنيفة. রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম খেলাধুলা ন হাইতো, দূরত্তু তাই চাইতে চাইতে। আর দিন আইয়েরে আল্লার নবীয়ে দুদুমারে হদ্দে, আম্মু, আঁর ভাই আব্দুল্লাহরে দিন্নটিয়া দেহা ন যায় দে। ইবা হডে? হদ্দে ইবা ছঅল চরাইতে যাইয়ে। হদ্দে আগামী হালিয়াত্তুন আঁইও যাইয়ুম। সুবহানাল্লাহ ন হইবা ওয়া? কি বুঝাইতো চাইয়্যে আল্লার নবী ইবা হত বড় শিক্ষক চঅ। ঘরর মইধ্যে দুই ভাই আছে, এক ভাইয়ে হামায়, আর এক ভাইয়ে মোবাইলত গেম খেলে। বাফে দেইত্তারে দে ইবারে গুরাইয়া দে কিছু ন হয়। ফোয়া গুরা অর বেগ্গুনে দেই ন ফারে না? হ্যাঁ? বেগ্গুনে দেইত্তারে। এতল্লাই ইতারে কিছু ন হয় দে, ইতে কেন বই বই খেলা হয়, ক্রিকেট খেলা, ক্যারাম বোর্ড খেলা। বড় ভাইয়ত্তু হষ্ট অর। আল্লার নবী দুনিয়াত আইয়েরে এই হতার মেসেজ দেদ্দে, আঁর বড় ভাই ফাআরত যাইয়েরে ছঅল চরাইবো, আর আঁই এডে বই বইয়েরে মোবাইল চিপিম, এন অই ন ফারে, তই আঁইও যাইয়েরে সহযোগিতা গরিগিয়ুম। ইয়ানর শিক্ষা দেদ্দে। এতল্লা মারে হদ্দে, আম্মু, আঁর দুদুমা ইবা হডে? হদ্দে ইবা ফাআরত ছঅল চরাইতে গিয়ে। হদ্দে আঁইও যাইয়ুম। হ, ঠিক আছে। তারফর দিন আঁরার নবীরে ফাটাইয়্যে। তো ছঅল কি এডে এক্কান দি চরাইয়েরে গিয়া গরা ফরের না? ছঅল চরার, ছঅলর জাগাত ছঅল চরের, কিন্তু হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ছোড অবস্থাত ওই দুদু ভাইয়র ফোঁয়ারে বেড়ার। আঁডাআঁডি গরের দেরি। এহন কিছুক্ষণ ফরে দেহেদ্দে আব্দুল্লায়, কুরাইশি ভাই আঁরার নবীরে দুইজন সাদা পোশাকধারী মানুষ আইয়েরে এক জাগাত লই গিয়ে, লই যাই শুয়াইয়ে, শুয়াইয়েরে, এই যে 2.5 বছরগিয়া ফোয়া, এই গদ্দনর ইয়ুত অইতে ধরি, এক্কে সুজা নাভি ফইয্যন্ত হাডি ফেলাইয়ে। ছোড ফোয়া। হাডি, ইন যেত্তে দেইক্যে, তো আব্দুল্লাহ এডে আর বই থাইত্তারের না। তো গুজরি হাঁদিয়েরে দুঁরি আইস্যে ঘরত। আম্মু, আম্মু, আব্বু, আঁর কুরাইশি ভাই মুহাম্মদরে মানুষ দুয়ায় হাডি ফেলাইয়ে। এইয়ো, টানি টানিয়েরে লই গিয়ে। ওই হযরতে হালিমাতুস সাদিয়া নিজর স্বামী সহ লইয়েরে তাড়াতাড়ি গিয়ে, যাইয়েরে দেহেদ্দে আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম স্বাভাবিক অবস্থাত বই থাইক্যে, চেহারার মইধ্যে সামান্য কিছু ডরর ভাব দেহা যার, এইল্লা কিছু অনুভূতি প্রকাশ ফার চেহারাত, কিন্তু আর কিন্তু বেগ্গিন স্বাভাবিক। হযরতে হালিমাতুস সাদিয়া রাদিয়াল্লাহু আনহা আল্লার পয়গম্বরত্তুন ফুছার লদ্দে, ও মুহাম্মদ, আঁর সন্তান আব্দুল্লায় হদ্দে, তুঁয়ারে বলে হন মানুষ দুয়ায় আইয়েরে কেন কেন গইর্গে দে ইয়ানর বর্ণনা দঅ। আল্লার পয়গম্বরে বর্ণনা দের, ও আম্মাজান, আঁরে দুইজন সাদা পোশাকধারী মানুষ আইয়েরে, উন আসলত মানুষ নয়, উন অইয়্যে দে ফেরেশতা। আইয়েরে আঁর open heart surgery গরিগে, আঁর বক্ষ বিদারণ গরিগে, সিনা চাক গরিগে, শক্কে সদর গরিগে, কুদরতি অপারেশন গরিগে, গরিয়েরে ভিতরে কি হদিন তুয়াই বাইর গরি ফেলাইয়্যে। আবার আঁর ভিতরর আঁতি ভুঁড়ি যা আছে বেগ্গিন এক প্রকারর সাদা ফানি দি ফরিষ্কার গরি ধুইয়েরে আল্লার পক্ষত্তুন আরো কিছু জিনিস দিয়েরে ইন আবার পরিপূর্ণভাবে সিলাই গরি দিয়ে। ইবারে হয় দে শক্কে সদর, ইবারে হয় দে open heart surgery, ইবারে হয় দে বক্ষ বিদারণ, ইবারে হয় দে সিনা চাক। এই কুদরতি অপারেশন ইবা গরিয়েরে সারা পৃথিবীরে আল্লায় চ্যালেঞ্জ গরের, ও দুনিয়ার জগতর মানুষ অল, আঁই শেষ জমানার নবী যিবা বানাই, ইবার সমস্ত জীবন এমন নিখুঁতভাবে বানাইয়ি দে, 63 বছর জিন্দেগিত ইবার উগ্গুয়া মিনিটর মইধ্যে এক চুল পরিমাণ দাগ দেহাইত ফাইত্যা নয়। ইবার বাল্যকাল পবিত্র, যৌবনকাল পবিত্র, ইবার ব্যবসা বাণিজ্য, লেনদেন, চলাফিরা, উডক বৈডক, রফতার গুফতার, কিরদার, চাল চলন, সব কিছু বেগ্গিন আমি আল্লায় এমন ভাবে পবিত্র বানাইয়ি দে, ফুয়া হালে ছোড অবস্থাত 3-4 বছরগিয়া ফুয়া হালিয়া যা কিছু টুকটাক সামান্য এদর উদর গইত্তো চায়, ইনত্তুনও যেন আঁর নবী পবিত্র থাহে, আঁই ছোডবেলার মইধ্যে ওপেন হার্ট সার্জারির মাধ্যমে আমার নবীর বাল্যকাল জীবনরে আমি আল্লায় পবিত্র বানাই দিলাম। সুবহানাল্লাহ। ছোড বাল্যহাল একবার। এইল্যা ইবা হবার অইয়্যে মোট? চাইরবার। ইবারে কি হইয়্যে দে? Open heart surgery. In ন বুঝর ইংরেজি। বাংলা হঅ বক্ষ বিদারণ। ইয়ো কঠিন অই ফাল্লা। ফার্সিত হঅ সিনা চাক। আরবিত হঅ শক্কে সদর। ইয়ো নঅর, কুদরতি অপারেশন হঅ। ইবা ঠিক আছে না? হ্যাঁ? এই কুদরতি অপারেশন গরি হবার গইর্গ্যে দে? একবার গইর্গ্যে দে বাল্যহালে, আরেকবার গইর্গ্যে দে যৌবনকাল শুরু অইবার আগে, আরেকবার গইর্গ্যে দে কোরআন নাজেল অইবার আগে, আরেকবার গইর্গ্যে দে আরশ আজিমর প্রধান মেহমান বানাইল দে মেরাজর দিন রাতিয়া। এভাবে চাইরবার open heart surgery গরি আল্লার পয়গাম্বরর ভিতরে যা আছিল বেগ্গিন জমজমর ফানি দি ধুইয়েরে আল্লার পক্ষত্তুন স্পেশাল এলম, নূর, হেকমত ইন দিয়েরে পরিপূর্ণ গরি দিয়ে। এতাল্লাই পৃথিবীত যত নামি দামি মানুষ অক, হনোদিন দলিল হিসাবে নিজর জীবন পেশ গরিত ন ফারে। কিন্তু আঁরার পয়গাম্বর একজন মানুষ ইবা আইয়েরে মক্কা নগরীর মানুষ অলরে কি হঅদ্দে? فقد لبثت فيكم عمرا من قبله أفلا تعقلون। জীবন পেশ গরিত ফাইর্গি দে। আঁই ফাইর্গিম না? এই যাও। আঁই হইত ফাইর্গিম না? ও আঁর বয়স 35 বছর অইয়্যে, এক্কান দুষ দেহা। শয়তানর দাস অইবো। ন? এইল্যা পৃথিবীত কেউ ফারিবো না? আল্লাহ। কিন্তু আল্লার পয়গাম্বর, আঁরার নবীর জীবন ইয়ান এমন পবিত্র জীবন। আম্মাজান আয়েশা সিদ্দিকাত্তুন ফুছার লওয়া গিয়ে, আঁরার নবীর চাল চরিত্র কিরকম আছিল? হঅদ্দে كان خلقه القرآن। كان خلقه القرآن মানে আম্মাজান আয়েশা সিদ্দিকা বুঝাইতে চাদ্দে, যদি কোরআন শরীফর ভিতর রুহ ঢুকাই দিলে মুহাম্মাদুর রাসূলুল্লাহ অইবো, মুহাম্মাদুর রাসূলুল্লাহত্তুন রুহ বাইর অইলে ইবা 30 ফারা কোরআন অইবো। সুবহানাল্লাহ। خلق میں انساں تھا لیکن خلق میں قرآن تھا۔ خلق میں انساں تھا لیکن خلق میں قرآن تھا۔ وہ کہ سر تا پا جمالِ سورۂ رحمٰن تھا۔ وہ کہ سر تا پا جمالِ سورۂ رحمٰن تھا۔ چال تک معجز نما تھی آمنہ کے لال کی۔ ہر قدم ہر سانس ایک معراج کا عنوان تھا۔ ہر قدم ہر سانس ایک معراج کا عنوان تھا۔ میزبانی کے لیے کس رخ سے جھکتے آسماں، وہ زمیں پر بھی فقط اللہ کا مہمان تھا۔ وہ زمیں پر بھی فقط اللہ کا مہمان تھا۔ এমন চরিত্রবান নবী আল্লায় দুনিয়ার মইধ্যে ফাটাইয়্যে দে। আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে 2.5 বছরর মইধ্যে open heart surgery গরিয়েরে আল্লার নবীর বাল্যকালর জীবন আল্লায় পবিত্র গরি দিয়ে, সুবহানাল্লাহ। হযরত হালিমাতুস সাদিয়া হঅদ্দে, আঁই তহন আরো শিওর অই গেলাম দে, ইবা দুনিয়ার সাধারণ হনো সন্তান নয়, ইবা অইয়্যে দে অসাধারণ সন্তান, ইবা দুনিয়াত হনো সাধারণ মানুষ নয়, ইবা অসাধারণ মহামানুষ, ইবারে লই ডর আছে, আঁই তাড়াতাড়ি হনো উগ্গুয়া বড় ফীর সাবর হাঁছে লই যাই। এঁত্তে ফীর হইতো দে হারে? আগর যুগর আসমানি কিতাব যারাত্তুন আছিল, এইল্যা রাহেব অলর হাঁছে লই গেইয়্যে। লই যাইদ্দে না, লই যাইবার আগদি শিশু মুহাম্মদরে হযরত হালিমাতুস সাদিয়া রাদিয়াল্লাহু আনহা আতে ধরি ধরি যেঁত্তে লই যার, রাহেব যিবার এডে লই যার, ইবা যেঁত্তে দেহের বলে, ইবা হতন বলে আঁরার নবীর চেহারা উজু চায়, হতন কিতাব উজু চায়, হতন চোখ উজু চায়, হতন কিতাব উজু চায়। আল্লাহর পয়গাম্বরর চুল মুবারক কি রহম অইবো, মাথা মুবারক কি রহম অইবো, চক্ষু মুবারক কি রহম অইবো, কান মুবারক কি রহম অইবো, নাক মুবারক কি রহম অইবো, ইন বেগ্গিন আগর সমস্ত আসমানি কিতাবর মইধ্যে আল্লায় লিপিবদ্ধ গরি দিয়ে। এই কিতাবর এলম আছে দে রাহেব ইবায় নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যেত্তে আইয়েদ্দে দেইক্কে, তাড়াতাড়ি আপন স্থানত্তুন 2.5 বছরিয়া শিশু মুহাম্মদরে দেইয়েরে, এত বড় একজন পণ্ডিত, আসমানি কিতাবর আলেম, ইবা থিয়াই গিয়ই, থিয়াইয়েরে আল্লাহর পয়গাম্বররে লই এভাবে দাঁড় গরাইয়েরে হদ্দে, ও আরববাসী অল, তোঁয়ারারে ভবিষ্যৎবাণী গরি গেইলাম দে, এমন একজন নবীর আগমন ঘটিবো, যেই নবীর মাধ্যমে তোঁয়ারার সমস্ত রাজত্ব সিংহাসন বেগ্গিন বিলুপ্ত ঘটিবো, যেই নবীর মাধ্যমে তোঁয়ারার বাপদাদার ধর্ম বিলুপ্ত অইয়েরে লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহর দাওয়াতর মাধ্যমে সারা পৃথিবীত ইসলাম প্রচার অইবো। এই নবীর আগমন অই গিয়ই, ইবা অইদে সন্তান ইবা, তোঁয়ারা হডে আছো, তাড়াতাড়ি আইয়ো, ইবারেও কতল গরি দো, আঁরেও কতল গরি দো, ইবারেও কতল গরি দো, আঁরেও কতল গরি দো, ইবারেও মারি ফেলো, আঁরেও মারি ফেলো। এন হইয়েরে যেত্তে রাহেব ইবা চিল্লার, হযরতে হালিমাতুস সাদিয়ায় তাড়াতাড়ি হাড়ি লইয়েরে হদ্দে, তুঁই ফঅল অই গিয়ো গই নে, তুঁই আরেকজনর হন চিকিৎসা গরদ্দে, তোঁয়ার চিকিৎসা আরেকজনত্তু গরা ফরিবো, গুরা ফুয়া উগ্গুয়া, ইবারে হন কতল গইত্তো হদ্দে, লড়ো। সেইটা বইয়ারে হই, ইবারে ইক্কা দুঁরাই, রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে লই আগিয়ই, আরো রিস্ক অই গিয়ই, আরো রিস্ক অই গিয়ই। এবার সুজা মক্কার মইধ্যে লই আইস্যে। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জীবন বৃত্তান্ত হইতে গেলে এইতের সারা রাইত্যা হওয়া ফরিবো। এদ্দুর ফইয্যন্ত হইয়েরে আঁই আয়াতর ইক্কা যাইরগই। আয়াতর গেইলাম দে কি, ربنا وابعث فيهم رسولا منهم يتلو عليهم آياتك ويعلمهم الكتاب والحكمة ويزكيهم إنك أنت العزيز الحكيم. আল্লাহ পাক রব্বুল আলামিন দুনিয়ার মইধ্যে আগমন ঘটাইয়্যে হন যুগত? মক্কা আছিল দে শুধু মক্কা, আঁরার নবী আইস্যে, فصارت مكرمة، ولد في مكة فصارت مكرمة، وعاش في المدينة فصارت منورة. আঁরার নবী মক্কাত আগমন গরিগিয়ে, মক্কা শহর মুকাররমা বনি গেইয়ে, সম্মানিত বনি গেইয়ে। মদিনাত বসবাস গরিগিয়ে, মদিনা ইয়ান মুনাওয়ারা অইয়ে। যদি আঁর দিলত অনর দিলত বুয়াইত ফারি দে অয়, আঁর দিল অনর দিল ইয়ান অইয়ে দে মুতাহহারা, পবিত্র অই যাইবো। সুবহানাল্লাহ। রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দুনিয়াত আগমন গরিগিয়ে, আইয়েরে সমগ্র বৈষম্য যা আছে বেগ্গিন দূর গরিগিয়ে। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আখলাক চরিত্রর মাধ্যমে সারা পৃথিবীরে আলোকিত গরিগিয়ে, সারা পৃথিবীর রূপ পরিবর্তন গরিগিয়ে। আইয়ানি ইয়ানরে হয় দে মিলাদুন নবী, আইন্যে দে ইনরে হয় দে সিরাতুন নবী। এডে আশা গরি হইজ্জা ইন্নে আল্লাহ ন? আল্লাহ আর আইয়ে। মাঝে মাঝে আবার এইল্লা কিছু রাহে দে কিয়ল্লাই, যারা হকপন্থী আছে, ইতারার হকর উঅর হদ্দুর অটল আছে না, ইয়ান ফরীক্ষা গরে দে। চাইয়ো এনে টেরাক দেইক্যো বুলি, ফুলর মালা দেইক্যো বুলি দুঁর ন দিয়ো। তা ন। ওয়া, হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দুনিয়ার মইধ্যে আইস্যে, আগমন গরিগিয়ে। ইয়ানর মইধ্যে নাখুশ হন, বেজার হন, আত তুলো। আইস্যে দে ইয়ানর মইধ্যে খুশি হন হন? হঅ চাই? আচ্ছা, মানুষ নয়, মানুষ রাহো। আঁরার নবী আইস্যে দে ইয়ানর মইধ্যে গাছ খুশি নে, মাছ খুশি নে, জিন খুশি নে, পাহাড় পর্বত খুশি? শুধু তা নয়, আল্লাহ পাক পরওয়ারদিগারে আলম আঁরার নবীরে নির্দিষ্ট হনো জাতির লাই ন ফাটাই, নির্দিষ্ট হনো গোত্রর লাই ন ফাটাই। আল্লাহ হদ্দে, আঁই অইলাম দে রব্বুল আলামিন। ও নবী, আঁই অনরে ফাটাইলাম দে, وما أرسلناك إلا رحمة للعالمين. আমি আল্লাহ অইলাম দে রব্বুল আলামিন, অনে নবী অইলান দে রহমাতুল লিল আলামিন। আল্লাহ অইয়ে দে রব্বুল আলামিন, আঁরার নবী রহমাতুল লিল আলামিন। তইলে আঁরার নবীরে যেত্তে সমগ্র বিশ্বল্লাই রহমত বানাইয়েরে ফাটাইয়ে, তইলে আঁরার নবীর আগমনে সমগ্র বিশ্ব খুশি নঅ? কিন্তু টার্গেট এবং উদ্দেশ্য অইয়্যে দে, আইস্যে দে ইয়ান লইয়েরে একদিন খুশি গইল্লাম, আর 364 দিন ফইয্যন্ত আইন্যে দে ইনর হবর উদ্দা নঅ লইলাম। আচ্ছা, আঁরার দেশর মইধ্যে এনে মিলাদুন্নবীর ইবা বাদ দঅ না। এনে সাধারণ যিবা জন্মদিন ফালন গরে, ইবা আঁসা নে মিছা? ইয়ান নঅ হদ্দু। আজিয়া হ তারিখ? 29শে আগস্ট নে? 29শে আগস্ট নঅ? আগস্ট। গত অনে যদি রে 2010 সালর 29শে আগস্ট জন্ম লাভ গরিগ্যন। জন্মদিন ফালন গইত্তো লাইগ্যন দে 2025 সালর 19শে আগস্ট। তঅ অনে যদি এন হন আজিয়ার দিন ইবা আঁর জন্মদিন, আঁসা অইয়্যে নে মিছা অইয়্যে? আঁসা কেন অইয়্যে দে? 2010 সালর মইধ্যে যিবা 29শে আগস্ট আছিল, ইবা 2025 সালর 29শে আগস্ট না? এত্তে শীতকাল আছিল, ইয়া গরম হাল। এত্তে উদিন আছিল, ইয়া বাইরে। হ্যাঁ? এত্তে সরকার আছিল উগ্গুয়া, ইয়া আর উগ্গুয়া। হনোডা হইতে এক্কান আঁসা ফাইবা না? নঅ মাতর। তো এইল্লা এক্কান মিছা জিনিস ইসলামে কেনে সমর্থন গরিবো? হ্যাঁ? এতল্লাই আঁরার দেশর মইধ্যে ইয়া মাইনষে গইত্তে গইত্তে, মাইনষল্লা গইত্তে গইত্তে, হয়তো মাইনষল্লা গরিত্তে অইলে নবীল্লা এক্কা গরি নঅ ফারে। মাইনষল্লা গরিত্তে অইলে এক্কা নবীল্লা গরি নঅ ফারে, দলিল ইয়ান, আর কিছু নাই। আর এডে দেইবেন অনে ব্যানারর মইধ্যে খতম, 52তম, 54তম। তার মানে ইয়ান চালু অইয়্যে দে হ বছর আগে? 54 বছর আগে। আচ্ছা, অনে হন চাই, ইয়ান যদি শরীয়ত সমর্থিত অইলে আল্লার নবীর যুগ অইতে থাইতো, সিদ্দিক আকবরর যুগ অইতে থাইতো, ফারুক আজমর যুগ অইতে থাইতো, উসমানে গনির যুগ অইতে থাইতো, আলী মুর্তজার যুগ অইতে থাইতো, খুলাফায়ে রাশেদার যুগ অইতে থাইতো, সমস্ত আইম্মায়ে মুজতাহিদিনর যুগ অইতে থাইতো। ইয়া যেত্তে 54তম লেইক্কে বুঝা যাদ্দে, ইয়ান 54 বছর আগে বিশেষ কিছু স্বার্থবাজ মানুষ অলে সাধারণ মানুষ অলরে ধোঁকা দিয়েরে কিছু টিঁয়া ফইসা হাডাই লইবল্লা বুলিয়েরে ইয়ান আবিষ্কার গরা গিয়ে। আর কিছু নঅ দেইরে। তই ইয়ান লইয়েরে এগে যাই ইতারারে বেদাতি গেইল সেইল ইন দিলে ইতারা আঁরে গেইল দিবো। তই ইয়ানর পদ্ধতি কি? আঁরার হাম অইয়্যে দে বুঝন। আঁরার হাম অইয়্যে দে কি? গেইল নঅ দঅ ইতারারে। ইতারা ফরয়োজনে গেইল দঅক গই। আঁরা গেইল নঅ দই, আঁরা মাইনষরে বুঝাই দঅ। বুঝাইলে আঁই সোয়াব ফাইয়ুম। ইতে নঅ মানিলে সোয়াব নঅ ফার দে ইয়ান ইতার ভিন্ন বেফার। আঁই বুঝাইয়্যি ইতে নঅ মানে, আঁই সোয়াবত্তু মাহরুম যাইয়ুম না? এতল্লাই ইসলামর মইধ্যে যেহেতু রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মক্কা শরীফত্তুন হিজরত গরি মদিনা শরীফ গেইয়্যে, মদিনার আনসারি মুসলমান অল যারা আছে, ইতারা বছরে দুয়া দিন ঠিক গরি লইয়্যে, এই 2 দিনর মইধ্যে আনন্দ ফুর্তি গরিবো, উল্লাস গরিবো, ইতারা কিছু এনজয় গরিবো, কিছু হই হুল্লাস গরিবো, আনন্দ গরিবো। তহন সাহাবায়ে কেরাম এই আনসারি মুসলমান উনত্তুন আল্লার নবীয়ে ফুছার লদ্দে, ما هذان اليومان؟ এই 2 দিন ইন কি? قالوا كنا نلعب ونفرح فيها يا رسول الله। হুজুর, আঁরা দুয়া দিন ঠিক গরি দেরি, এই 2 দিনর মইধ্যে এক্কা বেড়াইয়ুম, একজনর ঘরত একজন যাইয়ুম, সেমাই হাইয়ুম, নুডলস হাইয়ুম, ইয়ান হাইয়ুম, এক্কা আনন্দ ফুর্তি গরিয়ুম দেরি। আল্লার পয়গাম্বরে হদ্দে না, এই 2 দিন খুশি গরিবল্লা যিন ঈদ হঅর, ইদিন যদি ধর্মর বিষয় অইতো হয়, মন গড়া বানাইলে ইয়ান হনোদিন ধর্ম অই নঅ ফারে। আঁই নবী তুঁয়ারারে ইয়াত্তুন আরো উত্তম দুয়া দিন ঠিক গরি দির। আল্লার হুকুমে 1 নম্বর পবিত্র হজ এবং কোরবানি উপলক্ষে ঈদুল আজহা পালন গরিবা, 2 নম্বর রমজান উপলক্ষে ঈদুল ফিতর পালন গরিবা। ইসলামত মইধ্যে ঈদ অইয়্যে দে এই দুইয়ান, ইয়ার বাদ দি যিন আছে, ইন হয়তো আঁই বানাইয়্যি আঁর লাভল্লাই, হয়তো অনে বানাইয়্যন অনর লাভল্লাই, এছাড়া অইন্য হনো ঈদ ইসলামত নাই। চাইয়ো। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আগমন গরি গিয়ে, খুশি নে বেজার? খুশি। আইস্যে দে ইয়ানরে হয় দে মিলাদুন নবী। আমল গরো চাই। মিলাদুন নবী আমল গরন মানে কি? আঁরার পয়গাম্বর জন্ম লাভ গরি গিয়ে দে এপ্রিল মাসর 20 তারিখ, 570 বা 71 খ্রিস্টাব্দ, জ্যৈষ্ঠ মাসর 1 তারিখ, 628 বঙ্গাব্দ, রবিউল আউয়াল মাসর 2 তারিখ, 3 তারিখ, 4 তারিখ, 8 তারিখ, 9 তারিখ, 11 তারিখ, মতান্তরে 12 তারিখ, সোমবারগা দিন, সুবহে সাদেকর টাইম, রাইতর শেষ ভাগ, দিনর শুরুর ভাগ, এই টাইম ইবার মইধ্যে অনে আবার জন্ম অন চাই। এতল্লাই মিলাদুন নবী মানি নবীর জন্ম বৃত্তান্ত আলোচনা গরিবা। মানুষ অলরে হইবা, হুজুর জন্ম লাভ গরিবার আগে কি কি অইয়ে দে, হযরতে আমেনা রাদিয়াল্লাহু আনহা হুজুররে গর্ভত ধারণ গরি কি কি বরকতর দৃশ্য ইবা নিজে নিজে অনুভব গরি গিয়ে দে, ইন বেগ্গিন মানুষ অলরে হইবা, নবীর মহব্বত বাড়িবো। কিন্তু মেইন টার্গেট তা ফরিবো দে সিরতুন নবী। সিরতুন নবী মানি কি? আঁর মাথার টুফি ইবা সিরতুন নবী, আঁর মুখর দাড়ি সিরতুন নবী, আঁর সুন্নতি পোশাক সিরতুন নবী, পাঁচ ওয়াক্ত নামাজ সিরতুন নবী, ঘরর পর্দা সিরতুন নবী, ইন বেগ্গিন অইয়ে দে সিরতুন নবী। ইন বেগ্গিন বাদ দিয়েরে আইস্যে দে ইয়ান লই খুশি অত তাইলে, ইন এক্কানও ন গইল্লে, ইবার সামনে গেলে চেহারা কিভাবে দেহাইবো? ও নুয়া জামাই যদি অরত আইয়ে, নুয়া জামাই যদি অরত আইয়ে, আলাআলি অল এন ন খুশি অয় দে, ন? দুলাভাই আইস্যে, দুলাভাই আইস্যে, দুলাভাই আইস্যে, ফুল দের, হেন দের, হেন দের। কিন্তু যাইয়েরে বেচারা বেইন্না 9টা অইতে গেইয়ে দে, হ্যাঁ? আসরত্তুন হর কে ফুসারও ন লয়, কিয়ল্লা আইস্যে দে। শরবত দূরর হতা, তিরাশ ফানিও ন দে। ইতে চেয়ারা টেয়ারা হালা গরি গেইয়ে। ঘরত যাইয়েরে বউয়ে ন হঅর না? অরত গেইলে হন লার। কি কি হাইলা? ন মাতিস। কি কি হাইলা? তুই আঁর নাম ধরিস তোর বউর। কেন ন হইবে না? তুই গেইয়ে দে ইতারা খুশি ন অয়? কেন খুশি ন অয় মানি? নাইস্যে দে ন। তো আঁই কিয়ল্লা গেইয়ি ফুসার তো ন লয় দে। এক তিরাশ ফানি ন দে দে। খুশি অইবো না নারাজ অইবো? ইবা নারাজ অই ন যাইবো? কিন্তু ইবা আইস্যে দে ইয়ান ইতারা খুশি অইল। আইস্যে কিয়ল্লা ইয়ান ফুসার ন লনে। আইস্যে দে ইবা নারাজ অইবো। আল্লাহর পয়গম্বর দুনিয়াত আগমন গরি গিয়ে। আঁই খুশি দে নয়, অনে খুশি দে নয়। আসমান, জমিন, পাহাড়, পর্বত, সব কিছু, এমনকি সমুদ্রর মাছ পর্যন্ত বেগ্গুন খুশি। সমস্ত আল্লাহর সৃষ্টি জগৎ খুশি, আনন্দিত। قل بفضل الله وبرحمته فبذلك فليفرحوا। আল্লাহর পয়গম্বরর আগমনে সমগ্র পৃথিবী খুশি, কিন্তু আল্লাহর পয়গম্বরর ওয়ালাদতে রুহানি যিবা আছে, উগ্গুয়া অইয়ে দে ওয়ালাদতে জিসমানি, শারীরিক জন্ম, আর উগ্গুয়া আছে দে আধ্যাত্মিক জন্ম, ওয়ালাদতে রুহানি। হাকিমুল ইসলাম কারি তৈয়ব সাব রহমতুল্লাহি আলাইহি খুতবাতর মইধ্যে লেহের দে আল্লাহর পয়গম্বরর জন্ম দুই ভাগ, উগ্গুয়ারে হয় দে শারীরিক জন্ম, আর উগ্গুয়ারে হয় দে আধ্যাত্মিক জন্ম। শারীরিক জন্ম যিবা আছে, ইবা সর্বপ্রথম ইবার মইধ্যে খুশি উদযাপন গরি গিয়ে দে হন? আবু লাহাব। আবু লাহাবর উগ্গুয়া বাঁদি আছিল, ইবার দাম অইয়ে দে প্রায় 15-16 লাখ টিঁয়া অইবো বর্তমান রেট অনুযায়ী। এই আবু লাহাবর বাঁদি ইবার নাম অইয়ে দে সুয়াইবা। ইবায় যাইয়েরে আবু লাহাবরে সংবাদ দেদ্দে, ও আমার মালিক মুনিব, অনর মৃত ভাইয়র ঘরর মইধ্যে এমন এক সন্তানর আগমন অইয়ে, যিবা চাঁদত্তুনও সুন্দর, সূর্যত্তুনও সুন্দর। আবু লাহাবে হদ্দে, তুই যেত্তে ইয়ানর সংবাদ দিয়স, তইলে যা, তোরে আজিয়াত্তুন আজাদ গরি দিলাম। জিসমানি জন্ম মাইন্যে। কিন্তু যেত্তে 40 বছরত আল্লাহর পয়গাম্বর যেত্তে নবুয়ত প্রাপ্ত অইয়ে, মানুষ অলরে জীবন পেশ গরি গিয়ে, এই অবস্থার মইধ্যে ফাআরত থিয়াইয়েরে এক সময় বলে আল্লাহর রসুলে রুমাল ঘুরার, সাদা রুমাল এরে, এই সাদা এডে ইয়ান বাদ আর নাই। আরবর মইধ্যে এক্কান নিয়ম আছিল দে, হনো কিয়ারে ডাহা ফইল্লে ইয়া না মেকা সৌয়া, হ্যাঁ? আরবত এক্কান নিয়ম আছিল দে, কিয়ারে যদি এক্কান দি ডাহা ফইল্লে, এডে এন গরি গরি রুমাল ঘুরাইতো। রুমাল ঘুরাইলে মাইনষে মনে গইত্তো দে, এক্কান দরহারি হতা হইবল্লা ডাহের। আল্লাহর পয়গাম্বর এন গরি রুমাল ঘুরাইয়ে। মক্কার সমস্ত নেতা কেতা, সমস্ত গরিব ধনী বেগ্গুন আইয়েরে উপস্থিত অইয়ে। আইয়েরে ইতারারে হদ্দে, তোঁয়ারা আঁরে চিনো না? তোঁয়ারে কেন ন চিনি? তোঁয়ার নাম মুহাম্মদ। তা আঁই এক্কান হতা হইলে তোঁয়ারা বিশ্বাস গরিবা না? হদ্দে আজ ফইয্যন্ত যেদিক্কিন হতা হইয়্য, তোঁয়ার এক্কান হতা তো আঁরা অকার্যকর ন দেই, মিছা ন দেই, বেগ্গিন সইত্য হইয়্য। তুই বিশ্বাস কেন গইত্তাম? جربناك مرارا, অনেকবার আঁরা তোঁয়ারে যাচাই গইর্গি, ইনকোয়ারি গইর্গি, অনুসন্ধান গইর্গি, জাস্টিফাই গইর্গি, পরীক্ষা নিরীক্ষা গইর্গি, অনেকবার। ما نرى فيك إلا صدقا, তোঁয়ার ভিতর সততা, সইত্য বাদে আর কিছু ন দেই। তুই হ, আঁরা বিশ্বাস গইর্গি। আল্লাহর পয়গাম্বরে যেত্তে তৌহিদর দাওয়াত দিয়ে সর্বপ্রথম জি ভাই, উজুর আইস্যে দে ইয়ানত খুশি অই 12 লাখ টিঁয়া খরচ গরিয়েরে বাঁদি আজাদ গরি দিল, এই আবু লাহাব ফাত্তর লই থিয়াই গিয়ে। এতল্লাই রসুলাল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আগমন মিলাদুন নবী বিশ্বাস গরিবা, মানিবা, আলোচনা গরিবা। আর রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে যে শরীয়ত আইন্যে, ইন সিরাতুন নবী, ইন সার্বক্ষণিক ফালন গরিবা। দুনিয়ান সমন্বয়ে মানিলে ইবারে হয় দে নবীর আশেক, নবীর উম্মত। এক্কান লই হইজ্জা গরে দে, উন আশেকও নয়, উম্মতও নয়, মুসলমানও নয়, কিও নয়, উন অইদে আলাদা উগ্গা জাতি, ইবারে হয় দে উম্মতে ফসাদি, উম্মতে ফসাদি। ইন লইয়েরে হইজ্জা ন গরিগি। ইন লইয়েরে হইজ্জা ফসাদ গরিয়েরে সারা পৃথিবীর বেইমান আসাই ফায়দা নাই। আঁরার টার্গেট অইয়ে দে, উজুর দুনিয়াত আগমন গরিগিয়ে, ইয়ান আঁরা বেগ্গুনে মানির। আগমন গরিগিয়ে দে ইয়ান ন মানিলে তুঁই সিরত হার মানিবা? এতল্লাই মিলাদুন নবী বিশ্বাস গরিগিয়ুম, মিলাদুন নবীর স্মরণে আঁরা উজুরর জন্ম বৃত্তান্ত মানুষ অলর হাছে হইয়ুম, কিন্তু সিরাতুন নবী ইয়ানরে পুঙ্খানুপুঙ্খানু বাস্তবায়ন গরিগিয়ুম। এইল্লা যদি গরিত ফারি দে অই, তই সিরাতুন নবী, মিলাদুন নবী মানানি অইবো। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক, আমিন। وآخر دعوانا أن الحمد لله رب العالمين.